หลักธรรมทั้งเบิดก็รวมอยู่ที่จิต รวมอยู่ที่ความรู้สึก รวมอยู่ที่ความคิด บอกให้เข้าใจง่ายๆ เด้อ จิต หรือผู้รู้ จิตก็คือสัญญา จิตก็คือทุกสิ่งทุกอย่างที่มันสั่งสมไว้ทั้งเบิดแล้ว เรียกเอิ้นว่าสัญญาก็ได้ สัญญาในความรู้สึก คือจำความรู้สึกพอใจบ่พอใจและอุเบกขามั่ง จำความคิดนึกปรุงแต่งมั่ง แล้วก็สรุปความเห็นตรงที่พอใจบ่พอใจมั่งก็ว่าไป ถ้าเฮาเข้าใจหลักธรรมทั้งเบิดว่ารวมอยู่ที่จิต รวมอยู่ที่ใจ ทุกอย่างออกจากจิต เกิดกับจิตเป็นผู้คิดผู้นึก แล้วก็เกิดอารมณ์แห่งความรู้สึกพอใจบ่พอใจ ในบุคคล ในสัตว์ ในสิ่งของ เรื่องราวต่างๆ เรียกว่าเคล็ดลับก็คือการควบคุมความคิด บ่ให้คิดถึงเรื่องเก่าๆ นั่นเอง หรืออีกอัน ในความหมายหนึ่ง เว้าเพื่อให้เกิดความเข้าใจอย่างหนึ่ง คำว่า คนเฮาถ้าบ่ห่วงอนาคตของตน ก็ย่อมหลุดพ้นจากอดีตนั้นด้วย เพราะว่าเฮาคิดถึงอดีตเด้ คิดถึงอดีตแล้วปรุงแต่งแล้วนึกคิด อยากให้มันเป็นแบบนั้นแบบนี้ อยากได้แบบนั้นแบบนี้ มันเลยก่อเกิดเป็นอนาคตนั่นเอง ถ้าเฮาบ่ไปสนใจใดๆ เฮาเฝ้าสังเกตความคิด บ่ให้มันคิดถึงเรื่องเก่าๆ คำว่าบ่ให้มันคิดถึงเรื่องเก่าๆ ก็ต้องมีวิธีในการหลอกบ่ให้มันคิด ก็ลมนั่นแหละเป็นเครื่องหลอกมัน ก็ลมหายใจเฮาเองนั่นแหละ คิดถึงลมหายใจ นี่มันก็เป็นปัจจุบันแม่นบ่ คิดถึงลมหายใจ มันก็เป็นสติรู้ในขณะปัจจุบัน คิดถึงลมหายใจอยู่เรื่อยๆ เนืองๆ เข้า มันก็กลายเป็นเวทนาในเวทนา หมายถึงความคิดที่ยังบ่ทันได้แสดงออก แต่ว่าเป็นกลางๆ เป็นอุเบกขาเวทนานั่นเอง จิตในจิตก็คือความคิดควบคุมให้เกิดความรู้สึกอยู่ในกายเนี่ย จิตในจิตก็เลยเอิ้นว่าสติ กำกับความรู้สึกไว้ บ่ให้มันออกไปทาง บ่ให้มันไปมีความรู้สึกกับผู้อื่น กับบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้นๆ แม่นบ่ นั่นแหละ ให้ทุกคนเข้าใจความหมาย เข้าใจคำอธิบาย แล้วก็เอานำเข้าไปเทียบใส่ตัวเองนะ เฮาก็เทียบเอาเองล่ะ ถ้าเฮาฝึก เฮาทำความรู้สึกอยู่กับลมหายใจเข้าออกได้แล้ว เนี่ย ทำความรู้สึกอยู่กับลมเย็นๆ นั่นแหละ นี่มันเป็นเวทนา กายเวทนาจิต จิตเวทนากาย เรียกว่ารู้อยู่กับลมหายใจเข้าออก เย็นๆ อยู่ในโพรงจมูกนั่นแหละ กับเวลาเฮาคิดถึงคนที่เฮาฮักเนาะ คิดถึงคนที่เฮาฮักแหม พอแต่คิดถึงปั๊บแล้วปรุงต่อเลยเด้บัดนี้ อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ แม่นบ่ล่ะ คิดถึงบ้านก็เหมือนกัน ว่าบ้านบ่ทันแล้ว บ่ทันนั่นนี่ คิดถึงสัตว์เลี้ยงต่างๆ คิดถึงสิ่งของต่างๆ สารพัด บัดนี้ก็เอามาเทียบเอาตั๊ว ระหว่างที่เฮาคิดถึงบุคคลสัตว์สิ่งของเหล่านั้น กับเฮาอยู่กับลมหายใจนี่ อันใดสุข อันใดทุกข์ แม่นบ่ล่ะ เทียบเอาในตัวเองนั่นแหละ เทียบความรู้สึกตัวเองนั่นแหละ พอใจกับบ่พอใจ แม่นบ่ จั่งซั้นแหละ บัดนี้กับอยู่ในลมหายใจ มันบ่มีความพอใจและบ่พอใจเด้ มันเป็นอุเบกขาเด้ ใช่บ่ล่ะ นั่นแหละ จั่งว่าเทียบเอาเองในตัวเอง อันนี้เฮาก็ หลวงพ่อก็ได้แต่บอกซื่อๆ เด้ว่า ระหว่างพวกเจ้าอยู่กับความรู้สึกที่ลมหายใจเข้าออก กับพวกเจ้าคิดถึงบ้าน คิดถึงคนที่รู้จัก คิดถึงคนที่รักมั่ง คิดถึงคนที่เกลียดมั่ง สัตว์เลี้ยงมั่ง สิ่งของต่างๆ มั่ง กับตอนอยู่ลมหายใจ อันใดมันสุข อันใดมันทุกข์ อันใดมันพอใจและบ่พอใจ แม่นบ่ล่ะ กับอยู่ในลมหายใจในกายของเจ้าของเองนะ มันบ่มีเด้บัดนี้ แต่ก็คือให้หลักการในการเทียบนะ แต่ก็พากันไปฝึกเอาเอง ก็เลยว่าทุกอย่างรวมอยู่ที่จิตเฮานี่เอง ทุกอย่างเกิดจากจิต ไปเกิดทางใหม่ก็ไปเกิดเพราะว่าคิดนั่นแหละ อาการของจิตก็คือความคิดนั่นเอง เว้าอีกศัพท์หนึ่ง จิต ผู้รู้ ผู้รู้กับจิตสิ่งเดียวกัน มโน นึกคิดปรุงแต่ง วาดภาพจินตนาการ เข้าใจบ่ วิญญาณ พอใจไม่พอใจเกิดขึ้นละ นั่นแหละภพเกิด จิต มโน วิญญาณ ทุกอย่างก็ออกจากจิต ออกจากแห่งนี่แหละ ออกจาก มันสะสมไว้แล้วในจิต มันบ่หายเด้พวกเจ้า ใน 5 ปี 40 ปี พวกเจ้าว่ามันหาย สมมุติว่าปู่ย่าตายายของเฮาตาย เฮายังคิดถึงหน้าลาวได้คือเก่าอยู่เด้ แม่นบ่ล่ะ มันบ่หายเด้ ขนาดคนตายไปแล้ว 10 ปี 20 ปี เฮาจำได้เนี่ย มันก็ขึ้นมาได้คือเก่า จั่งซั้น แต่ว่าเฮานึกถึงปั๊บ แต่ว่าเฮาก็บ่คิดต่อนั่น มันก็เกิดบ่ได้คือกัน เลยเอิ้นว่าดับสัญญา นี่คือให้ข้อคิด ให้นัยยะ ให้ข้อคิดนั่นเอง แล้วก็เอามาเทียบตั๊ว ทุกคนมีบ้านเนาะ คิดถึงบ้านเดี๋ยวนี้ดู ถึงโลดเด้ ปั๊บโลด แต่ว่าอย่าปรุงแต่งต่อ รีบกลับมาลมหายใจเร็วๆ หรือมาอยู่ในความรู้สึก เอาอาการปีติที่มันเกิดตรงกลางระหว่างคิ้วหน้าผากบนหัวเฮานั่นแหละ มาเป็นเครื่องรับประกันตัวเอง ว่าเฮายังอยู่ในกาย ยังอยู่ในเวทนา เวทนากับเวทนาในกาย เห็นบ่นี่ ความรู้สึกต่างๆ เอิ้นว่าจิตหนึ่งมั่ง ความรู้สึกตัวมั่ง จิตหนึ่งก็แม่น ความรู้สึกตัวก็หนึ่งก็แม่น นั่นแหละ ตั้งมั่นอยู่ในอารมณ์ที่เป็นหนึ่งก็แม่น อารมณ์หนึ่งคืออารมณ์อุเบกขาเท่านั้นจึงจะหนึ่งได้ ถ้าอารมณ์แบบพอใจ เห็นบ่ มันต้องมีสองแน่นอน พอใจกับไม่พอใจเป็นของติดกันอยู่ เนื่องกันอยู่ นั่นแหละ อุเบกขาเท่านั้นจึงหนึ่ง นั่นแหละ ก็สิเว้าอีกอย่างหนึ่ง เป็นหยังพ่อคือเน้นย้ำให้ทุกคนมาทรงฌานโดยการ เขาว่าทรง คือรักษาอาการและความรู้สึกอยู่ ณ จุดใดจุดหนึ่ง ฌานมันแปลว่าเพ่ง เป็นภาษามัน แม่นบ่ แปลว่ารักษาความรู้สึกอยู่ ณ จุดใดจุดหนึ่งของกาย เนี่ย บ่ให้ออกจากความรู้สึก ณ จุดใดจุดหนึ่งของกาย แต่ว่าหนึ่ง ชาพคุโรภิกขุ หมายถึง ถ้าเฮาทำฌานเพ่งอยู่ในอารมณ์ ณ จุดใดจุดหนึ่ง ตั้งมั่นอยู่ ณ จุดใดจุดหนึ่ง ในความรู้สึก เรียกว่า ชาพคุโรภิกขุ ปราโมทย์ หมายถึงทำความรู้สึกที่รู้สึกอิ่ม ที่รู้สึก ที่ไม่มีความรู้สึกอันอื่นเข้ามาปนได้ ทำอยู่เพียงแค่นี้ มันก็สิพ้น อยากว่า ตอนนี้เฮาก็ทำให้บ่อย ทำให้มาก ทำให้ชินเลย เหนือนอกจากตัวมันขึ้นไปอีก ก็เพียงแค่ว่า ถ้ามีความรู้สึกอยู่ใน บางคนก็เป็นความรู้สึกอยู่หนังหัวเนาะ สิเว้าหลายๆ รวมๆ บางคนมีความรู้สึกอยู่หนังหัวเนิบๆ นาบๆ หรือบางคนก็เป็นคือหมุนๆ คือลมหัวกุดน้อยบนหัว นะ หนึ่ง บางคนก็เป็นเย็นๆ เข้าไปในกระดานหน้าผาก บางคนก็หน่วงระหว่างคิ้วนะ หรือบางคนมันบ่ขึ้นมาหยังก็ซ่าง แต่ว่ามันเป็นกลมๆ หรือก้อนๆ อยู่ที่ในโพรงจมูกก็ย่อม บางคนก็เป็นอิ่มเอิบเบิกบาน หรือปลื้มๆ หรือหน่วงๆ อยู่ในระหว่างท่ามกลางอกเนาะ เฮาสิอยู่กับแค่ความรู้สึกนี่ ฟังให้ดี เฮาสิอยู่กับแค่ความรู้สึกนี่ ผู้ใดอยู่หน้าผากก็อยู่ ผู้ใดอยู่กลางหัวก็อยู่ ผู้ใดอยู่หน้าอก ผู้ใดอยู่ลมหายใจอยู่ และแค่ว่าบัดนี้ สิ่งทั้งหลายทั้งปวงนี่มันสิเกิดขึ้น มีหยังแน่ล่ะ บางอย่าง เอาง่ายๆ เทียบง่ายๆ เฮามีความรู้สึกนิ่มนวลอยู่บนหัว ผู้ใดเป็นนิ่มนวลอยู่กลางหน้าผาก ทดใส่กันเอาเองเด้อเว้ย เด้อ แต่เฮาย่างไป เดินไปตามถนนหนทาง ต้นไม้ทุกต้นเราก็เห็น เข้าใจบ่ล่ะ เดินผ่านคนเราก็เห็น เดินผ่านรถ หรือได้ยินเสียงรถ เราก็ทั้งได้ยินทั้งได้เห็น และทั้งได้กลิ่นนั้นด้วย สัตว์เราก็เห็น เสียงสัตว์ร้องหรือหยังเราก็ได้ยิน แต่ว่าเราไม่นำสิ่งที่เห็น ที่ได้ยิน ที่ได้กลิ่น มาคิด มานึก จบแล้วเด้ ส่ำนั้น เข้าใจบ่ล่ะ มันอยู่แค่นี้หนึ่งเด้พวกเฮา อยู่แค่นี้แหละ นี่คือภายนอกว่านี่ เข้าใจบ่ล่ะ นี่เปรียบเทียบภายนอกกันเด้อ รูปหมายถึงต้นไม้ ภูเขา รถ บ้าน บุคคล สัตว์ สิ่งของต่างๆ ที่เห็น รูป รส รสมันอาจจะพันรส อันนี้พูดถึงกลิ่นนำเอา กลิ่นอาจจะได้ ได้เห็นมันกลิ่นออกมาจากรูปร่างลักษณะท่าทาง หรือออกมาจากดอกไม้ก็ได้ ที่ตาเฮาเห็นแม่นบ่ รูป รส กลิ่น เสียง แต่ความรู้สึกนี่อยู่บนหัวหน่วงๆ อยู่นี่เด้อ บ่นำสิ่งทั้งหลายเหล่านั้นออกมาคิด นี่เอิ้นว่าธรรมโดยภายนอก โดยกระทบภายนอก แต่ว่ามันสิเชื่อมเข้ามาภายในนั่นเอง เข้าใจบ่ล่ะ บัดนี้ ถ้าเฮาบ่คิด บ่นึก ความรู้สึกที่พอใจและไม่พอใจเกิดขึ้นได้บ่ เอา เกิดบ่ได้ แค่นี้หนึ่งเด้ ก็เลยว่าพวกเฮานั่น มันก็อยู่แค่ปีติ อยู่แค่ทำความอิ่มเอิบเบิกบานปราโมทย์ให้มันเกิดขึ้น แค่นี้หนึ่งเด้ล่ะ เดี๋ยวที่นี่ ตามที่รูป รส กลิ่น เสียงที่มันกระทบ ที่มันเห็น ที่มันได้กลิ่น ที่มันได้ยิน แต่ว่าเฮาบ่นำมาคิด มันบ่มีหยังเกิดได้เด้ เพราะว่าอารมณ์เกิดบ่ได้นะ บ่นำมาคิดนะ มันเลยบ่สามารถน้อมเข้าไปสู่ความรู้สึกที่พอใจและไม่พอใจ บัดนี้คิดอีกนัยยะหนึ่ง บัดนี้ ทุกอย่างที่เห็นน่ะ ไม่ได้เห็นที่แช่อยู่อย่างนั้น ไม่ได้กลิ่นแช่อยู่อย่างนั้น ไม่ได้รสแช่อยู่อย่างนั้น ไม่ได้มีเสียงแช่อยู่นั้น เรื่องว่า ทุกอย่างมันก็เป็นของมันแบบนั้นแหละ เพิ่นเลยเทียบอย่างหนึ่งว่า แค่เกิดดับ เฮาเดินตามถนนหนทาง เฮาก็เห็นต้นไม้ทุกต้นแหละ แต่ว่าเฮาบ่นำเข้ามาคิดจักต้น แต่ว่าอันใดอันหนึ่งถ้าหากเฮาเกิดคือคิด พอไปเห็นต้นใดต้นหนึ่ง เอา คนมักดอกกล้วยไม้ โอ้ย อยากเอาไปปลูกกระถางห้อยหน้าบ้านเด้ นั่นเกิดแล้วเด้นั่น เข้าใจบ่ล่ะ คนเฮ็ดบ้านสร้างบ้าน โอ้ ต้นจิกนี่คืองามแท้ เอาไปเฮ็ดวงกบหน้าต่างบ่ เอาไปนั่นนี่บ่ นั่นเกิดแล้วนะ บัดนี้ถ้าเฮาบ่คิดสักอย่าง มันก็บ่เป็นหยังได้ นี่คือเปรียบเทียบเหมือนภายนอก ภายนอกซะก่อนเด้อ ภายในคือถ้าคิดนึกขึ้นมาเมื่อไหร่ ความพอใจและไม่พอใจย่อมเกิดขึ้นเมื่อนั้น ภพย่อมเกิดขึ้นเมื่อนั้น บัดนี้ภายใน บัดนี้ อย่างเช่น เฮานั่งสมาธิหรือเดินก็ตาม ยืนเดินนั่งนอน มันสามารถเกิดนิมิตต่างๆ ได้ นิมิตนอกก็เหมือนต้นไม้ที่เราเห็นอยู่ตอนนี้ นิมิตแปลว่าเครื่องหมาย เครื่องหมายทางรูปภาพ คือต้นไม้ คือคน คือสัตว์ งู ควาย เข้าใจบ่ล่ะ นี่ จั่งซั้นแหละ นิมิตนอก นิมิตกลิ่น นิมิตเสียง เข้าใจบ่ เครื่องหมายของกลิ่น เครื่องหมายของเสียง เข้าใจบ่ล่ะ นี่นอก ต่อมาใน บัดนี้ คำว่าใน นั่งสมาธิอยู่ หลับตาบ่หลับตาก็ซ่างนี่ เวลามันสิเกิด มันก็เกิด ดังเช่น เห็น เอาตามความประสบการณ์จริง เฮาเดินจงกรมอยู่หน้าถ้ำ เดินกลับไปกลับมา แต่ความรู้สึกเฮามันอยู่กลางอกนี่ดอก ตอนนั้น นี่เว้าตามความจริง ตอนนั้น บางครั้งก็อยู่หัว บางครั้งก็อยู่กระดานหน้าผาก บางครั้งก็ลึกเข้าไปในสมอง ต้องเว้ารวมไว้ก่อน บางครั้งก็อยู่อก แต่ว่าตอนนั้นมันอยู่หัว มันอยู่กลางอก มันอยู่กลางอกนี่ เป็นหน่วงๆ อยู่กลางอก อิ่มอยู่กลางอกนั่นแหละ มีผู้หญิง นั่นนิมิตแปลว่าเครื่องหมายนั่นแหละ ก็เป็นคือหญิงชาวบ้านทั่วไป เข้าใจบ่ล่ะ บ่เป็นผี บ่เป็นเปื่อยๆ ในลักษณะเฮาจินตนาการ แต่ว่าอุ้มลูก อุ้มลูก เอาผ้าด้าม เอาลูกนั่งในผ้าด้าม ผ้าขาวม้านั่นแหละ ผ้าด้ามบ่ดี แล้วก็มาห้อยใส่ข้างนี่ก็ลักจอกเบิ่งเฮาอยู่จั่งซี้แหละ เฮาก็เดินกลับไปกลับมา ย่างกลับไปกลับมา มันก็อุ้มลูกเบิ่งเฮาซื่อๆ นี่เด้ แล้วก็เฮาก็บ่คิดหยังพร้อม เดี๋ยวบัดนี้ แต่ว่าเห็นอยู่ เฮาเดินไปข้างหน้า มันก็ยืนอยู่ข้างหน้า ก็เห็น แต่เวลาเฮาหันหลังกลับ แต่เฮาก็เห็น เห็นแปลกประหลาดบ่ เห็นทางหลังได้ สมมุติว่ามีคนยืนอยู่ข้างหลัง เฮาก็เห็นได้นะ สมมุติว่ามีคนยืนอยู่ข้างหลังจั่งซี้นี่ เฮาเดินไป แต่ว่าเฮาเห็น แต่ว่าเฮาบ่คิด นี่นะ จบละ เข้าใจบ่ล่ะ นี่อีกแบบหนึ่ง เดินจนเลิก หางเทื่อมันก็ย่างไปย่างมาคือกัน หางบ่แม่นเดินจงกรม มันย่างเวียงไปเวียงมาซื่อๆ เด้ บ่ได้ไปทางอื่น แต่ว่าเฮาบ่นำมาคิด จบแล้ว บ่มีหยังเกิดขึ้นได้ ความรู้สึกพอใจบ่พอใจเกิดขึ้นบ่ได้ กล้าก็ไม่มี กลัวก็ไม่มี แสดงว่าต้องอุเบกขา แม่นบ่ ต้องเฉยๆ กับสิ่งที่เห็น สิ่งที่อุบัติขึ้นมานั่น กระทบกระทั่งอยู่ แต่เราไม่คิดไม่นึก มันเลยว่าอุเบกขา ไม่คิดปรุงแต่งในสิ่งที่เห็นนั่นนะ ล้างมือบัดนี้ ล้างมือ แต่ก็บ่ได้ว่าอยู่หม่องเก่า เข้าใจบ่นี่ มันก็นั่งอยู่ก้อนหินธรรมดา ความรู้สึกนี่ มันก็เกิดขึ้นพี้ ได้ยินเสียงกล่อมลูก เสียงโหยหวนคือหยังนี่ ลูกก็ไห้แว่แว่อยู่คือสิตายนี่ ลูกก็เลย แต่ตอนนั้นเฮาบ่คิดดอก เฮามาเว้าตอนนี้มันตลกซื่อๆ โอ้ย ไห้แม่งก็ดอก บีบคอมันตายแน่ๆ ซื่อๆ ดอก ไห้กั้นเข้าคักๆ นี่เด้ เสียงกล่อมลูกก็โหยหวน เสียงไห้ก็ไห้กั้นเข้าว่าซั่น เป็นจะจับฟาดใส่ดินคือหยังนี่เนาะ ตาสิน ไห้กั้น แว่แว่แว่ บ่ธรรมดาเด้ ไห้กั้นเข้าคือหยังนี่ แต่ว่าเฮาก็บ่คิดนั่นเอง นี่เอามาเปรียบเทียบว่าใน บัดนี้ในกับนอกบ่ต่างกัน เข้าใจบ่ล่ะ นอกคือเฮาเห็นกันเดี๋ยวนี้แหม ในก็เหมือนกัน ในหมายถึงว่าที่มันเป็นบ่มีตัวตนแท้นะ อันนี้เฮายังเห็นรูปร่างจับต้องกันได้อยู่นี่แหม แล้วในนั่นคือเสียงน่ะมันมา แต่ว่าใกล้ก็บ่ว่า สิว่าไกลก็บ่แม่น แต่ว่าจะใกล้จะไกลมันก็บ่แน่ แต่ว่ามันชัดเจน ไห้จั่งซั้นแหละ แต่ว่าเฮาก็นั่งซื่อๆ บ่ได้คิดอิหยัง นี่เกิดหยังขึ้นบ่ได้ ไม่มีอะไรเกิด กล้าก็ไม่มี กลัวก็ไม่มี นั่นแหละ ผลอันเกิดจากการเฮาทรงฌานอันนี้แหละ จากมัน เฮามีเครื่องอยู่แล้ว เฮาบ่ไปอยู่กับเสียงที่ได้ยิน คำว่าอยู่คือคิดถึงเสียง คำว่าอยู่นั่นน่ะ ตั้ง หรือจิตที่ตั้ง ตั้งในเสียงบ่ หรืออยู่ ก็อยู่ในเสียงน่ะ ก็ใคร่ครวญพิจารณาว่าหยังน้อ สรุป หาเหตุหาผลมันแม่นบ่ ผี สรุป แต่ว่านั้นเฮาบ่สรุปหยังเลย ผีก็บ่มี สัตว์ไม่มี บุคคลไม่มี สิ่งของไม่มี ไม่มีรูป ไม่มีรส ไม่มีกลิ่น ไม่มีเสียง ไม่มีอะไรเลย ทั้งๆ ที่มันได้ยินอยู่ เห็นบ่นี่ หูนี่ได้ยินอยู่ เสียงไห้กั้นอยู่เป็นชั่วโมงพุ้นเด้ เฮานั่งอยู่เท่าใดมันก็กั้นอยู่หั่นแหละ มันไห้ แม่มันก็กล่อมอยู่หั่นแหละ จั่งซี้แหละ อีกอย่างหนึ่ง คนละมื้อเด้อ บ่แม่นมื้อเดียวกัน ประมาณ 100 เมตร เห็นได้ บ่แม่นนั่งหลับตาเด้ นั่งมืนตา จักว่า แต่ว่าก็น่วงๆ บนหัว มันก็ดี มีคนอยู่สามสี่คน คุยกันอุ้มอิ่มอุ้มอิ่มอยู่เด้ เว้าคุยกันบ่ได้เป็นศัพท์ บ่รู้เรื่องดอก แต่ว่าฮู้ว่าเขาคุยกัน พุมพำพุมพำอยู่นั่นน่ะ เวลาไฟมันสิดับลงนี่ เขาก็จุไฟ เอาอันโดนฟืนตำกันน่ะนะ จั่วจั่วอยู่ตำกัน เปลวไฟมันก็พุ่งขึ้นขึ้น คือธรรมดา เหมือนกับคนเบิดทุกอย่างนั่นแหละ แต่ว่าโดยสัญชาตญาณ แต่บ่มีการคิด ลุกขึ้น ลุกขึ้นจากก้อนหินที่นั่ง ก้อนหินก็นั่งธรรมดาย้อนขานี่นา บ่แม่นก้อนหินใหญ่ๆ ดอก แต่ก็อยู่ภูเขานั่น ย่างไปเบิ่ง แค่ย่างไปซื่อๆ นี่ ย่างไป มันก็เลื่อนไปนำจั่งซี้นะ เห็นไหม ถ้าเฮาถอยมา มันก็ถอยมาคือกัน เห็นไหม บ่แม่นว่าเฮาสิเข้าไปใกล้มันเด้ ธรรมดา โดยธรรมชาติจริงมัน มันก็ต้องเข้าไปใกล้ได้ เห็นบ่ อยู่จั่งซี้ เฮาย่างไปมันก็ไปนำจั่งซี้แหม เฮาถอยมามันก็ถอยมาคือกันนะ ตอนที่เฮาหันหลังกลับ เฮาก็เห็นได้ หันหลังกลับนี่ แต่มันเห็นได้ทั้งหลัง เข้าใจบ่ล่ะ มันก็เป็นจั่งซั้น แต่ก็บ่คิด นี่แหละจั่งว่าให้พวกเฮานั่นน้อมเข้ามาใส่เจ้าของ เขาว่าเห็นภายนอกโดยบุคคลสัตว์สิ่งของ ได้กลิ่นภายนอก โดยกลิ่นดอกไม้หรือกลิ่นเหม็นหรือหอมก็ซ่าง รูปรสกลิ่นเสียงภายนอก หรือภายในไม่ต่างกัน เข้าใจบ่ล่ะ คือบ่ต้องอิหยังกับมัน บ่จะไปให้ความหมาย อย่าไปสรุปผล คือทุกสิ่งทุกอย่างไม่ต่างกัน บ่ เลยเอิ้นว่านอกหรือในก็ซ่าง นอกหรือในก็ตาม แต่ธรรมในธรรมอิหยังก็สิเปรียบเทียบว่าธรรมในธรรมหมายถึงตัวมันในเห็นข้างในนั่นแหละ แต่เฮาจะอยากให้เข้าใจง่ายๆ ว่านอกหรือในเสมอกัน ไม่ต่างกัน เพียงแต่ว่าเฮาบ่ค่อยเห็นมัน บ่ค่อยสัมผัสมัน บ่เป็นปกติ เหมือนบ่เห็นปกติ เหมือนเฮาเห็นต้นไม้เดี๋ยวนี้ เห็นคนเดี๋ยวนี้ แม่นบ่ นั่นมันนานๆ จึงเห็นทีหนึ่งหั้นนะ มันก็เลยตื่นเต้นเป็นตาย้านเป็นธรรมดา ตื่นเต้นตัวคิด เป็นตาย้านตัวคิด แม่นบ่ ถ้าบ่คิดบ่มีหยังเป็นตาย้าน บ่มีหยังตื่นเต้น อารมณ์เกิดบ่ได้ นี่คือให้ผู้คนไปเทียบเจ้าของเอาเอง ทียบเอา คือทุกอย่างอยู่ในจิตเฮาทั้งเบิด เกิดจากจิตก็ว่า แต่ก็ให้ความหมายเขาว่าจิตมโนวิญญาณ นี่มันก็รับรู้อยู่ในนี่เบิดทุกอย่าง มโนคือคิดนึกปรุงแต่งอยากได้อยากเด่นอยากเป็น วิญญาณคือความรู้สึกพอใจบ่พอใจ ภพเกิด อย่าว่าล่ะ บัดนี้ถ้าควบคุมความคิดได้ แล้วก็แม้แค่มีความรู้สึกอยู่ในกาย ณ จุดใดจุดหนึ่ง เท่านี้ ทำความรู้สึกที่อิ่มเอิบปราโมทย์ อยู่แค่นั้นแหละ แล้วทุกอย่างมันเกิดมามันก็ดับดอก มันเกิดขึ้นแล้วก็มันก็สลายไป มันเกิดขึ้น คือจั่งคนเฮา เฮาเห็นคนย่างมาผ่านเฮานั่นแหละเนาะ มันคือบ่แซ่อยู่นำเฮาซั่นนะ มันคนมาหาเฮานี่แหละ มาแล้วก็เมือ มาแล้วก็เมือ แต่เฮาบ่ได้สนใจเด้ว่าเขามาจากไส แล้วเขาสิเมือนี่ เขามาแล้วเขาสิกลับแบบใด เฮาก็บ่ได้สนใจ เฮาบ่คิดเลย มาก็มาคุยกัน นั่นนี่ เรียบร้อย กลับ บ่คิดนำเด้ อย่าว่าล่ะ ถามโดยกิริยามารยาทซื่อๆ เด้ มาจากไส พากันมาจากทางใด จริงๆ ความทางในบ่อยากรู้เด้ อย่าว่า มันบ่อยากรู้เด้ ก็เอาไปนำซื่อๆ โอ้ มาแต่ร้อยเอ็ด โอ้ มาแต่ขอนแก่น โอ้ มาแต่โคราช นี่ ก็เท่านั้นหนึ่งเด้ ความจริงในความรู้สึกจริงมันบ่ได้อยาก เข้าใจบ่ บ่อยากรู้ บ่อยากรับรู้ หรือบ่อยากรู้นั่นแหละ จักสิว่าไปจั่งใด แต่ว่าเลยว่ามันบ่อยากรู้เด้ว่าเขาสิมาแต่ไสก็ซ่าง นั้นเขาเมือแล้วเขาสิไปจั่งใดต่อนี่ มันก็บ่ได้อยากรู้เด้ นั่นแหละ จั่งซั้น ถ้าเข้าใจว่าละไผก็ดี แค่นี้ก็รอดละ เขาไว้แค่นี้ก็รอด แค่บ่คิดเนาะ หูอรหันต์เด้ มันบ่ธรรมดาเด้ นั่นแหละ จั่งว่าให้พวกเฮาน้อมเข้ามาสังเกตตนเอง ว่าสิ่งที่ตัวเองกำลังทำอยู่นั่นน่ะ เป็นอย่างนั้นหรือไม่ เข้าใจบ่ล่ะ เป็นแบบนั้นบ่ นั่นแหละ จั่งว่าให้แนว ให้ความคิด ให้แนวคิด ให้นัยยะ ต้องให้นัยยะบ่อยๆ เฮ็ดดุๆ ให้ข้อคิดดุๆ บ่ต้องไปเพ่ง บ่ต้องไปเกร็ง บ่ต้องไปอิหยังกับมันดอก แต่เคล็ดลับแห่งความสงบก็คืออย่าอยากสงบ ถ้าอยากสงบบ่สงบเด้ อย่าว่าล่ะ แล้วบ่ต้องหยังจักอย่างดอก เฮ็ดไปซื่อๆ นี่แหละ รู้อยู่กับลมมั่ง รู้สึกตัวอยู่กับลมมั่ง รู้สึกตัวอยู่กับอุณาโลม กลางหน้าผาก กลางคิ้วมั่ง รู้สึกตัวกับอยู่หนังหัวมั่ง รู้สึกตัวอยู่กับท่ามกลางระหว่างสมองมั่ง รู้สึกตัวอยู่กับหน้าอกมั่ง รู้สึกตัวอยู่หว่างเนื้อกับตุกมั่ง บางคนก็เป็นคล้ายกับเข็มมันแทงปลายตีนปลายมือ แทงข้างหลังสู่หน้าอกหัวใจ เดียดดาด ปั๊บ ก็รู้สึกตัวแค่นั้น บ่ต้องไปหาข้อมูลหยังเด้อ อย่าไปหาสาเหตุ เข้าใจบ่ล่ะ หานั่นคือสงสัยแม่นบ่ สงสัยว่าคืออะไร ทำยังไง ทำไมมันเป็นอย่างนี้ ผิดหรือถูก ร้ายหรือดี ผีหรือคน บ่ต้องไปหา ก็รู้เดียดดาดซื่อๆ นี่แหละ แม่นบ่ครับ บางมื้อ มือบักใหญ่ เทียบซื่อๆ ได้ว่ามือที่จริงก็บ่แม่นมือ แต่ว่ามันเป็นลักษณะคล้ายๆ จับไหล่เฮานี่นะ บ่แม่นมือน้อยๆ ส่ำนี้เด้ บักใหญ่กำลงเคิ่ง จับไหล่เฮาแบบพาดลงเลยจั่งซี้นะ เย็นวืด รู้ซื่อๆ เด้ รู้ซื่อๆ เด้ บ่ได้คิดต่อเด้ แต่ตอนนี้เอามาเว้าซื่อๆ เดี๋ยวบัดนี้ ตอนนั้นบ่ได้คิดหยัง แต่รู้สึกเย็น นั่นแหละ บางทีก็มีหลายๆ แบบนั่นแหละ มันน่าสิอยู่ได้ละ ที่มันเป็น ก็นั่งธรรมดา งูใหญ่ๆ สั้นๆ บัดนี้ งูส่ำขานี่ดอก แต่ว่าสิ ถ้ากำลัง มันก็โค้งแค่ขดรอบตัวเฮาได้ รอบนี่ รอบของเฮานั่ง ทั้งบ่ติดเด้ บ่ได้ติดแข้งติดขาแบบนี้ แต่ว่าเหมือนกับติด ทั้งบ่ติด เรียกว่า นั่นแหละ แสงอีเกิ่งส่องลงมาก็คืองูดินไหม งูแสงอาทิตย์ไหม เวลาแสงอีเกิ่งมันถืกมันเหลี่ยมคือหยังนี่ก็ แต่มันเหลี่ยมเอาเอง สิว่ามันเคลื่อนก็ว่าบ่ได้ แต่ว่าบ่เคลื่อนก็ว่าบ่ได้ มันเป็นยุบยับ ยุบยับ ยุบยับอยู่นั่นนะ แต่สั้นๆ เด้ แต่บักใหญ่ส่ำขานี่ล่ะ แต่เฮาบ่คิด จบแล้วเด้ บ่มีกล้า บ่มีกลัว บ่มีย้าน แม่นบ่ซั่น บ่มีหยังอีก นี่ มันคือมันขดรอบตัวเฮานี่แหละ อันนี้เปรียบเทียบในเชิงว่าจิตไม่คิดไม่นึก ความรู้สึกพอใจและไม่พอใจเกิดขึ้นไม่ได้ ภพก็ดับแล้ว ความหมายนี่เด้อ ที่มาเว้าให้ฟังแบบนี้นะ อันนี้อยู่สกลหนึ่งดอก หรือภูหลวงนี่แหละ บ่แม่นสกลส่ำนา ยังมุกดาหารนิดนึงน่ะ งูบักใหญ่นั่นน่ะ เสียงมันมาเด้ เสียงลงมา แล้วก็คือจั่งมันตำก้อนหินหรือหยัง เพิ่นเฮ็ดก้อนหินขูลงนะ ก้อนหินมันปุกลงจั่งซี้ก็มี ถ้าเฮาจินตนาการคือมันไปหาอันใดมันคือก้อนหินข้างกันอยู่ มันตกจั่งซี้นะ สวดลงมา มาหาเฮานี่เด้ หาข้างเฮานี่เด้ แต่เทียบแล้วก็สว่า กกตาลใหญ่ซะไป กกตาลที่เฮาโอบบ่หุ้มแหม สิประมาณโอบบ่หุ้มนั่นแหละ ยาวคัก ถูอยู่หั่นแหละ ก็แปลกอยู่ว่ามันคือถูเฮาได้นะ ถูจนว่าเฮาเอียงไปจั่งซี้อยู่เด้ จนว่าเฮาเอียงไปจั่งซี้อยู่ล่ะ แต่ว่าก็บ่คิดหยัง มันยาวแม่งเป็นกิโลพุ้นบ่ งูตัวนี้หั่นนะ มันบ่นานสุดหลายก็ดี มันยาวแม่งแท้ก็บ่คิดดอก แต่ว่าตอนนั้น แต่ว่ามาคิดตอนนี้ซื่อๆ มาคิดตอนเว้าให้ฟังซื่อๆ บักใหญ่ก็ลงไป สวด สวดลงไป เสียงมันเด้ งูบ่ได้แม่นเสียงแนวอื่นเด้ มีแต่เสียงหะกับหญ้า แม่นงูจริงก็แบบนั้นเด้ เวลามันหะใบไม้นี่ บางทีมันจะดังแกด ยาวๆ ก็สุดปั๊บ เสียงงูจริง มันน้อยก็เลย มันงูใหญ่โพด มันเป็นงูดอก นั่นแหละ อยู่ น่าสิอยู่ดงหลวง มันภูหลวงเว้ย ดงหลวง ดงหลวง โอ้ย หยังดอก หยังแดงๆ นี่แหละ ลืมซะละ ภูผาแดงหรือหยังนี่ละ ซี้ละ นี่ก็หม่องหนึ่งนะ นี่ก็เว้าให้ฟังซื่อๆ เด้ แต่ให้จับเอาตัวเคล็ดลับตัวพี้เด้ ตัวบ่คิดพี้เด้ ให้จับเอาตัวพี้ บ่แม่นให้ไปเอาอันแนวประหลาด จักว่าล่ะ น้ำโขงบ่อึดแล้ว แต่แนวประหลาด น้ำโขงนั่นน่ะบ่อึด พาดจากส่วนพุ้นมา หัวมาอยู่พี้ เอา มึงเฮ็ดจั่งซี้ได้บ่ ก็หางอยู่พี้ หัวอยู่พุ้น เป็นกิโล ก็คุยได้อีหลี อันนั้นก็คุยกับมันนั่นแหละ แต่ว่าบ่มีปากเว้าเด้ คิดเอา เฮาใช้วิธีคิด มันเว้าก็เว้ามาคือกัน แต่ว่าเฮาก็ฮู้จักนั่นแหละ บางทีก็ว่า เฮ็ดได้ส่ำนี้บ่ เฮ็ดได้หลายอย่างกว่านี้ เป็นคนได้บ่ ได้ เป็นช้างได้บ่ เป็นเสือ เป็นแนวอื่นได้เบิด เอา ถ้าเบิ่งจั่งซี้นะ เอา อัญญา อัญญา ถ้าเบิ่ง มันก็หายจากนี่ แล้วก็เป็นช้างย่างมาเด้ มาแบบปุ๊บ แล้วก็เป็นคนอีก บัดนี้เป็นควายแล่นมาปุ๊บ แล้วก็เป็นคนอีก มันแปลงเป็นคน แปลงได้เบิด แปลงเป็นไก่มันก็ได้ ขันคือไก่ก็ได้ นั่นแหละ มีทุกแบบ มันพิเศษอยู่ สำหรับเว้าให้ฟังซื่อดอก อันนี้บ่ต้องไปอยากเห็นดอก มันบ่ได้เว้าหยังนะ อยู่นี่นะ มันมาหาเฮานี่ มึงบ้า พระกูหลายปานนี้วะ มึงให้กูขี่ไปบิณฑบาตได้บ่ บ่ได้ ถ้ากูขี่ไปบิณฑบาตได้ บ้า กูคือสิดังคักนั่นดอก แผ่นดินนี่กูสิมีหม่องอยู่บ่นอพุ้นแหล้ว อันแนวเอามาบูชานี่ มันก็เป็นหลักก้อนลูกแก้ว กับลูกแก้วตาแมวธรรมดานี่แหละ บ่ได้มีวิเศษหยังดอกเด้อ มันก็เลยว่า มึงเอาทองคำมาบ่ได้บ่ แน่ ถ้าแนวมันมีประโยชน์ คันบ่เอามาเนาะ ถ้าเอาทองคำมาได้ คือกูจะเอาไปขายนะ เอาไปขายมาสร้างวัดสร้างวา หรือว่าซ่อยเหลือคนนี่แหละเนาะ เอามาหยังภาษาลูกแก้ว บ่เห็นว่าวิเศษหยัง เอา มันเป็นเครื่องบูชา คือคนเอาดอกไม้บูชาพระนั่นแหละ ความหมายมันเทียบ ที่จริงเฮาก็ฮู้ดอก เฮาพะโล้มันซื่อๆ เอามาหยังภาษาจั่งซี้ บ่เห็นว่าสิแล้วคับเข้าย้อน เวลาอันคนเพิ่นว่า เอาดอกไม้ไปบูชาพระ เอาไปเฮ็ดหยังซั่น โอ้ เป็นเครื่องไม้สื่อสารซื่อๆ ดอก เพราะว่าเป็นเครื่องสักการะบูชา เป็นอามิสบูชานะ ก็ว่า อะไร จั่งว่าบ่อยากให้ไปหาหลงใหลใฝ่ฝันอิหยังกับของไร้สาระ อันเขาเป็นสัตว์เดรัจฉาน ย่างเข้าเดือน 6 ปุ๊บ ขึ้น 1 ค่ำเดือน 6 ปุ๊บ เปลี่ยนร่าง เข้าใจบ่ เปลี่ยนเป็นงูธรรมดานี่เนาะ แล้วก็ขึ้นมาหาเสพพันธุ์กัน สืบพันธุ์กันเด้ บางตัวก็ถูกฆ่าตาย แน่ บ่ได้มีวิเศษหยังเด้ หลังจากพ้นไปในเดือนนั้นแล้วก็ พวกสิมีฤทธิ์มีเดชแน่จักหน่อยก็เป็นไปตามนั้นได้นะ หลายอย่างอยู่ดอก แต่เว้าเรื่องจังซี่ ครุฑก็มีลักษณะคล้ายกัน หมายถึงว่าความเป็นอยู่คล้ายกัน เข้าใจบ่นี่ ถึงเวลาเป็นงู ถึงว่าเป็นนกก็มาเป็นนก ก็มาเป็นสืบพันธุ์กันธรรมดา เป็นนก ลักษณะคล้ายกัน บ่มีหยังวิเศษเด้อ บ่มี เขาอาภัพ เป็นอาภัพบุคคลพวกนี้ ก็สามารถบรรลุธรรมได้ ปฏิบัติเพื่อรักษาความกระวนกระวายของตัวเองได้ ปฏิบัติเพื่อสั่งสม เพื่อสิมาเกิดเป็นมนุษย์นั่นแหละ เขาจะเกิดเป็นคนเด้ บ่ว่าตั้งแต่สัตว์เหล่านี้ เดรัจฉานเหล่านี้ ครุฑหรือนาคเหล่านี้เด้ เทวดาคือกัน เทวดาเวลาสิตายเขาก็อวยพรกันคือกันเด้ ไปสู่ที่ชอบที่ชอบเถอะเด้ ที่ชอบเขาหม่องใดล่ะ มนุษย์เด้ บ่มีผู้ใดชอบนรกดอกเว้ยเนาะ ขนาดบ่เคยเห็นก็บ่มีผู้ใดมักเด้ แม่นบ่ซั่น นั่นแหละ ท่านตายไปแล้ว ท่านไปเกิดเป็นมนุษย์เด้อ เขาจะอวยพรกันเด้ แล้วอย่าลืมสั่งสมบารมีต่างๆ เด้อเด้ มันจั่งฮู้ดอกในภายใน 7 มื้อ ว่าสิตายนั่นน่ะ เขาก็รู้กันเองของเขาล่ะ ในเหงื่อแรกแร้ออก ดอกไม้เหี่ยว แล้วก็อาสนะแข็งกระด้าง เอิ้นว่าป่วย เรียกว่า บอกภาษาเฮาว่าป่วยแล้ว สิตายแล้ว แต่ว่าเขามันแน่นอนอยู่ตรงที่ว่า 7 มื้อเด้ล่ะนะ ถ้ามีผู้ใดแก้ทันก็ทัน คำว่าแก้ทัน เหมือนสุปฏิฏฐเทพบุตรเนาะ สุปฏิฏฐเทพบุตรนี่ ตอนลาวเป็นคนที่หาอยู่หากินเองได้ เป็นคนขี้ลักมักจก เรียกว่าล่ะ เป็นคนลัก เป็นคนขโมย ต่อมาพอปล้นก็ปล้น จี้ก็จี้ ปล้นจี้พวกนี้ สุปฏิฏฐะนี่ บัดนี้ได้ลูกได้เมียมาแล้ว ก็เลยเลิกอาชีพนี้ 3 ปีสุดท้ายไปเข้าวัดเด้ 3 ปีสุดท้ายเข้าวัด ก็สิไล่แล้วก็น่าสิเป็นอยู่ในสมัยของพระพุทธเจ้ากัสสปะ อายุของเขาเจ้ามี 50 ปีทิพย์ แม่นบ่ล่ะ ในจาตุมจังซี่นะ นั่นแหละ เป็นจั่งซั้น แต่ว่าดาวดึงส์มันก็ 100 ปีเนาะ 100 ปีทิพย์ เฮามาไล่ใส่กันแล้ว อาจสิก่อนนั้นก็ได้นะ แต่โอ้ อย่าเอาหยังขนาดนั้นเถาะ เพราะส่ำนั้นแหละ เว้าให้ฟังเลยเนาะ แต่สิคำนวณเอาจริงๆ ก็ได้อยู่ สุปฏิฏฐเทพบุตรใน 3 ปีสุดท้ายก็ไปจำศีลเฉพาะวัน 15 ค่ำกับ 8 ค่ำเด้ เข้าใจบ่ล่ะ บ่ว่าขึ้น บ่ว่าแรมก็ไปตลอดอยู่ สวดมนต์ไหว้พระนำหมู่ธรรมดานี่แหละ ไปก็ไปจั่งซั้นจั่งซั้นล่ะ บ่ปานใดดอก บ่ทันได้ถึงคักดอก แต่ว่าบาดลาวสิตาย ลาวไปนึก เป็นนึกถึงพุทธานุสตินะ นึกถึงตอนที่เจ้าของไปทำวัตรนั่นนะ นึกถึงอันพระพุทธรูปในโบสถ์จั่งซี้นะ เปรียบเทียบ แล้วลาวก็ตายไป ก็ไปอยู่สวรรค์นั่นแหละ ต่อมาพระพุทธเจ้าเฮาขึ้นไปเทศนา เอาโปรดเอาพุทธมารดา เรียกว่าล่ะ เพิ่นนี่อาสนะเหี่ยว เรือแรกๆ ก็นอนอาสนะบ่ได้แข็ง แข็งกระด้าง ที่นั่งแข็งกระด้าง ดอกไม้เหี่ยว เหงื่อแรกๆ ออก พวกนี้ ที่จริงมันก็มีเจ็ดอย่างพุ้นดอก เป็นลางบอกเหตุว่าป่วยอะนะ ทิพย์ภูษาต่างๆ ก็เศร้าหมอง เครื่องทรงก็เศร้าหมอง นี่ก็สี่อย่างแล้ว แล้วก็เครื่องประดับประดาตามบ้านอีกก็เศร้าหมองเหี่ยวเฉา เข้าใจบ่ล่ะ ก็เป็นห้า ก็เป็นหก เป็นเจ็ดหมดละ ไล่เอา แต่ว่าหมู่พวกเลยว่า พระพุทธเจ้าตอนนี้เพิ่นโปรดเอาพุทธมารดาอยู่แท่นกำพลศิลาอาสน์ของพระอินทร์ ลองไปขอความอนุเคราะห์จากพระองค์เป็นหยังนะ ก็เลยไป พระพุทธเจ้าก็เลยเทศน์ให้ฟังล่ะ เทศน์ให้ฟังน่ะ คนมันมีสุตตะฝังใจไว้แล้ว เข้าใจว่า ท่องคล่องปากขึ้นใจ คล่องปากขึ้นใจ รู้แจ้งแทงตลอดซึ่งความหมายเป็นอย่างดีในคำสอน แต่ว่าละบ่ได้ อยากบอก เข้าใจอยู่ สรุปได้อยู่ ว่าเกิดมาตาย เข้าใจอยู่ ว่าสรุปเป็นต่างกับเข้าใจอยู่ ว่ายังมีความปรารถนานี่ ก็ยังมีความทุกข์อยู่ เข้าใจอยู่ แต่ว่าบ่อาจสามารถละได้นะ หมายถึงสุปติฏฐเทพบุตร เขาเจ้าเวลาทำวัตรเขาเจ้าสิ ธรรมจักกัปปวัตตนสูตร อนัตตลักขณสูตร อทิฏฐปริยายสูตร เข้าใจอยู่ เข้าใจบ่ล่ะ แล้วก็ปฏิจจสมุปบาทมันก็เข้าใจอยู่ สี่บทนี่แหละที่เขาเจ้าคล่องปากขึ้นใจ ก็รู้แจ้งแทงตลอด ด้วยความเห็นเป็นอย่างดี คือเข้าใจความหมาย แต่ว่าละบ่ทันได้ซื่อๆ นั่นแหละ เรามีสิ่งนี้บันทึกไว้แล้วในใจของเรา สั่งสมไว้แล้ว แม่นบ่ล่ะ นั่น พุทธเจ้าก็เลยแสดง อัตถิ อุณหิสสะ วิชโย ธัมโม โลเก อนุตตโร สัพพะสัตตะหิตาถายะ ตัง ตวัง คณาหิ เทวเต ปริวัชเช ราชนันเท อะมนุสเสหิ ปาวเก พยาเก นาเก วิเส ภูเต อะกาละมะระเณ วะ สัพพัสมา มะระณา มุตโต ทัพเพ ตวา กาละมา จิตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สทา สุทธะสีลัง จงนึกถึงศีลที่ท่านพึงรักษาเถิด สมาทายะ ที่ท่านสมาทานเถิด เรียกว่านะ สุทธะสีลังสมาทายะ เพิ่นก็เลยระลึกนึกศีล นึกถึงศีลแล้ว ก็นึกถึงทุกข์สมุทัยนิโรธมรรค เข้าใจบ่นี่ ธัมมังสุจริตัง เข้าใจบ่นี่ สุทธะสีลังสมาทายะ ธัมมังสุจริตัง จาเร ลิขิตัง กิตติตัง ปูชัง ธาระณัง ครุง ปะเรสัง เทสะนัง อันเป็นคำสอนพระพุทธเจ้า เห็นบ่นี่ สุตวา จงระลึกนึกถึงสิ่งตัวเองจำได้ สุตตะ สุตตะนี่นะ อันแหละ ระลึกไปเลยบรรลุโสดาบันเว้ย อยู่ต่อเลยไหม บ่ได้จุติลงมาสู่นรก เพราะว่าเราตายจากนั้น เราลงนรกแน่นอนอยู่แล้ว เรารู้แล้ว รู้ได้ว่าเจ้าของสิไปนรก ทั้งๆ ที่เขาอวยพรว่าไปชอบที่ชอบไหม ก็ว่ากรรมเก่ามันสิมาถึงแล้วเด้ แต่ว่าใครแน่ เหมือนกับจิตสุดท้ายของคนนั่นแหละ เข้าใจบ่นี่ คนทำบาปมาหลายๆ แต่ว่าจิตสุดท้ายไปนึกถึงบุญอันหนึ่งไปสวรรค์เฉย อันนี้ก็เหมือนกันบัดนี้ โอ้ย มีแต่บาปแล้ว กูมันสิเบิดบุญแล้วนี่ เข้าใจบ่นี่ ก็ไปนึกถึงอยู่ แต่ว่าพุทธเจ้าบอกให้นึกถึง เป็นหยังคือบ่ระลึกถึงศีลที่ตัวเองเคยสมาทานเอาไว้ และบทธรรมต่างๆ ที่ตัวเองเคยท่องบนทรงจำเอาไว้ได้ นั่นนะ จั่งว่า สุทธะสีลังสมาทายะ ธัมมังสุจริตัง จาเร ลิขิตัง ปูชัง ธาระณัง ครุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปวัตตตีติ นี่ จั่งซั้นแหละ บรรลุแล้ว มีอายุยาวเท่าเก่าอีก เรียกว่านี่บัดนี้ แล้วบ่ตกนรกซ้ำหานี่ จั่งซั้น เหมือนกับจิตสุดท้ายก่อนที่จะตาย เหมือนเราเลยเลื่อนชั้นขึ้นเฉยเด้นั่น จักว่านี่ เลื่อนชั้นขึ้นไปหาดาวดึงส์จั่งซี้นะ นั่นแหละ อายุปวัตตติ เป็นผู้มีอายุ เข้าใจบ่นี่ เป็นผู้มีอายุเพิ่มขึ้นนะ นั่นแหละ พวกเฮาก็จื่อเอา ขนาดเทวดาสิตาย เขาก็ระลึกถึงจิตสุดท้ายก่อนสิตายของเขาเหมือนกัน แต่ว่าระลึกถึงธรรม ดีแน่แต่ว่าพระพุทธเจ้าเป็นผู้แนะนำให้เด้เนาะ เหมือนพวกเฮาก็นำคำสั่งสอนเพิ่นมาแนะนำเจ้าของเอาเองเลยตั๊ว มันบ่ได้ต่างกันเด้ล่ะเนาะ มันธรรมเดียวกันนะ นั่นแหละ คุณคือศีลสัจจะอันยิ่งใหญ่ ท่านจงทำความร่าเริงและอาจหาญ จงระลึกนึกถึงศีลที่ท่านตั้งจิตเจตนาในการสมาทานด้วยตนเองเถิด และจงระลึกนึกถึงข้อธรรมทั้งหลายที่ท่านได้ทรงจำเอาไว้เถิด แล้วก็ให้พิจารณาใคร่ครวญภายในจิตใจอย่างแยบคาย ในข้ออรรถในข้อธรรมทั้งหลายเหล่านั้น เมื่อท่านระลึกนึกถึงข้ออรรถข้อธรรมตามความจริงแล้ว ความอาจหาญ ความร่าเริง ความบันเทิง ย่อมเกิดแก่ท่านนั่นเอง ความมีอายุยืนต่อไปย่อมบังเกิดแก่ท่านนั่นเอง ปวัตตตีติ นั่น ขึ้นไปข้างบน ปวัตตตีติ ใช่บ่ล่ะบัดนี้ ซั่นแหละ นี่แปลแล้ว แปลภาษาบ้านๆ ให้ฟัง บ่แปลตรงตัวบาลี บ่แปลตามหลักการ แต่ว่าแปลตามความจริงที่มันเป็นโลด แปลตามความรู้สึกที่มันเป็นแบบนั้นนะ นี่ขนาดเทวดา จิตสุดท้ายของเทวดาก็มี เข้าใจบ่ล่ะ จิตสุดท้ายของคนก็มีกันเดียวกันตั๊วบัดนี้ มันสิไปต่างหม่องใด เทวะ เทวะ หรือทเวเนี่ยแปลว่าสองเด้ เรียกว่าผู้ที่อยู่ในอัตภาพที่สอง ดา จริงๆ มันบ่มีคำว่าดาดอก มันเป็นภาษาไทยซื่อๆ เอิ้นว่าเทวตา เข้าใจบ่ อัตตานั่นเอง ตามาจากคำว่าอัตตา ทเว อัตตา บัดนี้ภาษาไทยเฮาเอิ้นเทวดาว่า ภาษาบาลีสอนแหน่จักหน่อยเนาะ เฮ็ดจั่งใดมันได้เรียนมาแล้ว เขาเอิ้นว่ากูเรียนบ่ได้ บ่ได้เรียนอยู่ห่ามื้อนี้เนาะ เดี๋ยวก็ว่าอันหยังบาลีก็อ่านบ่ออก จะเป็นเกจิซั่น โอ้ย กูมันครูพระเด้ กูเป็นพระครูเด้เนาะ ตัดสิน นี่แหละ จิตสุดท้ายก่อนสิตาย ขนาดเทวดายังเป็นแบบนี้ เข้าใจบ่ เอามาเทียบให้ฟัง แล้วก็คน ตอนนี้เฮามีสิทธิ์ที่เลือกได้กว่าเทวดาอีกเด้ เข้าใจบ่ เฮาเลือกได้อีกเด้ จั่งซั่นล่ะ บัดนี้จิตสุดท้ายก่อนตาย อย่างเช่น ของนายจุลคาตเนาะ ฤกษ์ดาวจุลคาต สิเว้าตามตำรามันที่เขาว่า คนผู้นี้เกิดมาอาวุธนี่ออกแสงเป็นไฟวาบวาบ ตามคลังหลวงพร้อม ตามบ้านตามเฮือนคนพร้อมเว้ย เพิ่นนี่เกิดในท้อง มื้อจุติลงมานี่อาวุธต่างๆ เป็นไฟไหม้ขึ้น เป็นแสงไฟไหม้ขึ้น ตามดาบ ตามอาวุธธนูต่างๆ เกิดขึ้น ในพวกอันปุโรหิตทั้งหลาย ฤกษ์ดาวโจร ฤกษ์ดาวจุลคาตซะด้วยซ้ำ เกิดขึ้นแบบนี้ บ้านเมืองจะมีภัยอันตรายแน่นอน เป็นลูกไผน้อ เกิดนำไผน้อ ทีแรกก็เข้าใจว่าไปเกิดนำลูกเศรษฐี มันสิฆ่าได้หลาย เห็นบ่ เข้าใจว่าเกิดนำกษัตริย์ก็บ่มี หางใดก็บ่มี เขาก็เลยบ่หา ก็แท้มันเกิดนำลูกขอทานนี่เอง นั่นล่ะ ขอทานมันเป็นวรรณะที่ต่ำสุด เขาบ่สนใจ คือสิเฮ็ดหยังบ่ได้ ว่าซั่น นั่นแหละ หลังจากที่มาเกิดจุติลงมาสู่ครรภ์มารดาแล้วก็ แม่ก็ขอทานบ่ได้เด้ แต่ว่าก็บ่ตาย หิวก็หิวจั่งซั่น แต่ว่าก็ได้กินมั่ง บ่ได้กินมั่งหั้นนะ จั่งซั่นแหละ เดี๋ยวมันบ่ออกมา ออกมาแล้ว แม่ก็ขอได้มั่ง บ่ได้มั่ง แต่ก็บ่ตายเหมือนกัน สามสี่มื้อกินเทื่อ แต่ก็บ่ตาย กรรมมันเฮ็ดให้เจ็บปวด อกุศลกรรมที่ตัวเองเคยเฮ็ดไว้นั่นแหละ บัดนี้พอย่างลุตุตะได้ แม่ก็ถิ่มกะโปะบักพร้าวให้อันหนึ่ง ไปขอทานกินเอาโลดแบบนี้ พอแต่แม่หนีออก แม่ก็พอได้กินอิ่มอยู่เด้ แต่เมื่อใดคิดว่าสิขอมาให้ลูกบ่ได้ นี่ จั่งซั่นล่ะ แต่ลูกก็บ่ตาย ใหญ่ขึ้นมา ใหญ่เรื่อย เริ่มแข็งแรง แล่นได้ หันได้ เริ่มลักกิน ลักกิน ลักนั่น ลักนี่ไปเรื่อยๆ เรื่อยๆ ก็มีชีวิต เริ่มปล้น เริ่มจี้ เริ่มฆ่าเด้บัดนี้ จนถึงสุดท้ายได้ยินข่าวว่ากองโจรอีกกองนั้นในคน 500 นั่นน่ะ เป็นกองโจรที่มีชื่อเสียงนะ ก็เลยไปขอเข้ากลุ่ม เขาบ่ให้เข้าบัดนี้ เฮ็ดจั่งใดน้อ เลยไปเอาอกเอาใจอันเลขาของหัวหน้าโจร ไปเอาอกเอาใจเลขาหัวหน้าโจร จนเลขาหัวหน้าโจรก็ใจอ่อนไปขอหัวหน้าโจร รับมันแหน่ รับมันแหน่นะ สุดท้ายเขาก็ มันอยู่ตั้ง 4 ปี 5 ปีแม่น รับใช้เขาเพื่อสิได้เข้าในกลุ่มโจรแหม เขาก็ได้รับเข้าซ้ำ ไปปล้นไปจี้หม่องหั้น ปล้นมาเรื่อย จี้มาเรื่อย เรื่อยๆ เรื่อยๆ จนสุดท้ายแล้วมาเจอเมืองของพระเจ้าปเสนทิ พระเจ้าปเสนนำทหารออกมาจับได้ทั้งเบิด เห็นบ่ แม่งหลายคัก มัน 35,000 คน เป็นอย่างต่ำ นับแล้วนะ เอาจั่งใดดีน้อว่า นะ มือเพชฌฆาตกูนี่สองคนมันสิไหวบ่นะ ฟันคอเอาเด้ตะกี้ เอาดาบฟันเอา ก็เลยหาอาสา ก็เลยว่า เอ้า อยู่ในกองกลุ่มโจรทั้งหลายเหล่านี้ ผู้ใดสิอาสาฆ่าโจร เฮาสิไว้ชีวิต นี่แหละนายจุลคาตยกมือขึ้นเลย เห็นบ่ เพิ่นนี่ไปอยู่ไสก็ซ่าง ฆ่าหัวหน้าตายเบิด เป็นมาแต่เก่า นี่เว้าลัดเอาซื่อๆ เด้ มาเจอกองโจรใหญ่ๆ นี่ก็เหมือนกัน ก็เลยเอาอภัยโทษให้ ให้มึงแต่งตั้งให้มึงเป็นนายจุลคาต หรือโจรผู้ฆ่าโจร ผู้ประหารโจรด้วยกัน แล้วฟันคออยู่พอส่ำนั้นแล้ว อายุ ฟันบ่แม่นฆ่าปีเดียวเบิดเด้ สิบอกให้ ฟันไปเรื่อยเด้ นั่นแหละ เอาปี 2 ปี 3 ปีไปเรื่อยล่ะ 4 ปี 5 ปีไปเรื่อย มันฟันคอเทื่อเดียวบ่ขาดติบัดนี้ สองเทื่อจั่งขาดมั่ง สามเทื่อจั่งขาดมั่ง เขาเลยปลดระวาง แต่ว่าตอนนั้นอยู่สบายแล้ว ได้ลูกได้เมียแล้ว ไอ้บัดนี้ได้เมียแล้ว แต่เขาก็บ่ได้กล่าวถึงลูกดอก บ่ได้กล่าวถึงลูก ในพระไตรปิฎกบ่ได้กล่าวถึง เบิ่งเขาก็เลยปลดระวาง หลังจากนั้นก็ป่วย พระสารีบุตรเพิ่นระลึกนึกถึงบุคคลผู้ยังมีคุณให้แก่เรายังมีอยู่อีกหรือไม่ หลังจากที่ระลึกถึงคุณของมารดา ที่ว่าพระโมคคัลลานะและพระสารีบุตรช่วยมารดาพ้นนรกหั่นน่ะ มันก็อยู่ในสูตรเดียวกันกับอุลลัมพนสูตรนั่นเอง ต่อเนื่องกัน พระสารีบุตรระลึกแล้ว โอ้ บุคคลผู้นี้เคยเป็นบิดาของเรามานานนับอสงไขยประมาณไม่ได้แล้ว และกระทั่งผู้นี้ก็เคยเป็นแม่ คนนี้เคยเป็นบิดาเรา คนนี้เป็นมารดาเรา นี่ คุณของพ่อแม่มันบ่ขาดกันเด้ พระอรหันต์ยิ่งหาทดใช้แทนคุณเด้ นั่นแหละ บ่ขาดกัน ก็เลยเบิ่งแล้ว เอ้ย เฮาสิเข้าไปวิธีใดน้อ โดยกำเนิดแล้ว โดยมันเคยเป็นโจรติดต่อกันมาหลายครั้ง หลายชาติ หลายชาติแล้ว บ่เคยทำบุญ เฮ็ดจั่งใดสิเข้าวิธีใดน้อ พอดีนายโจรคราชก็นอนป่วยอยู่ ก็เลยไปทำท่าไปยืนอยู่ทางหน้าบ้านนั่นแหละ คนมันบ่เคยทำบุญบ่ฮู้จักเด้ ฮู้จักอยู่อันเหลืองอึมซึมนั่นแม่นหยัง มีแต่ว่าพระมายืนหยังอยู่หั่น เขาเข้าใจแค่ว่าห่มเหลือง ห่มผ้าเหลืองโกนหัวซื่อๆ เด้ว่าพระ เขาบ่ได้เข้าใจพระแท้เด้ว่าเป็นแบบใด พระมายืนหยังอยู่หั่น ไล่ลาวหนีนั่นน่ะ นี่ก็ไล่หนีก็บอก เทื่อที่สองก็ว่า บอกลาวไปทางหน้าซะนะ แต่เพิ่นก็บ่ไปนะ บ่ ผู้ข้าเป็นคนบาป ทั้งผัวทั้งเมียเป็นคนบาป บ่เคยทำบุญอิหยังจักอันจักอย่างดอก ไปบ้านหลังข้างหน้าซะ เขาจั่งเคยทำบุญนะ ลักษณะนั้น แต่ก็บ่ได้มาบิณฑบาต บ่ได้มาขอหยัง มาหยังซั่น มาเยี่ยม เยี่ยมหยัง แต่เกิดบ่เคย บ่มีญาติเด้นี่นะ ผู้เมียนั่นเว้า มาเยี่ยมอีหยัง เฮาบ่เคยเป็นญาติกัน บ่เคยมีญาตินะ เป็นญาติกัน ขอเข้าไปแหน่ ก็เลยได้เข้าไป คุยกันไปคุยกันมาติ นี่จิตสุดท้ายของนายโจรคราชเด้อ เพิ่นคุยเรื่อง เพิ่นก็ถามในสิ่งที่เขาถนัดนั่นแหละ ตั้งแต่เกิดมานี่ ปล้นจี้ฆ่าจักเทื่อ กูจำบ่ได้เด้นะ คนเวลามันสิยกตน เข้าใจบ่ มันสิเว้าว่าได้สิ่งที่ตัวเองเด่นที่สุดน่ะ ขึ้นมาอ้าง อ้างว่าเจ้าของปล้นหม่องหั่น ปล้นหม่องนี้ เป็นแบบนี้ ฆ่ามั่ง ได้ทรัพย์สมบัติมาแบ่งกัน เว้าหัวสนุกสนานไปนำเด้ เพราะว่าคนมันได้ยกตน คือพวกนักเลงกระจอก เว้าอ้างเจ้าของ อยากให้คนอื่นย้านกลัว แม่นบ่ เว้าแบบเหมือนลักษณะว่าข่มผู้อื่น แล้วก็เอาความเลวขึ้นมาอวดนะ ลักษณะนั้นแหละ ยกตนขึ้นมานะ เว้ามันไปเรื่อยเด้บัดนี้ เพิ่นก็ค่อยแทรกเด้ ฆ่าพวกนั้นเขาก็ตาย ฆ่าพวกนี้ก็ตาย ฆ่าพวกนั้นก็ตาย นี่เพิ่นค่อยน้อมว่าเอาเด้ สุดท้ายแล้วก็บ่มีอิหยังที่สิอยู่ยงคงกระพัน บ่มีหยังสิจีรังยั่งยืนเลยเนาะ คนเฮานี่ฆ่าก็ตาย บ่ฆ่าก็ตายเด้เนาะ นี่ นำเด้บัดนี้ ค่อยๆ ตามไป ค่อยตามไปเรื่อยๆ เรื่อยๆ บางพวกก็ป่วยตายเองเด้เนาะ ป่วยตายเอง บางพวกก็ถูกฆ่าตายเด้เนาะ ตายเป็นเด็กน้อยมีบ่ เคยเห็นบ่ โอ้ย ก็เคยเห็น พวกตายเป็นเด็กน้อยก็มี ตายหนุ่มก็มี ตายกลางคนก็มี ถูกฆ่าตายก็มี เด็กน้อยถูกฆ่าตายก็มี ผู้ใหญ่ถูกฆ่าตายก็มี คนแก่ถูกฆ่าตายก็มี บางคนก็ไฟคลอกตาย บางคนก็ตกน้ำตาย นี่เว้าเองเด้บัดนี้ นั่นระลึกถึงความตายเลยบัดนี้ นายโจรคราชเว้าเอง เพราะพระสารีบุตรเป็นผู้นำแล้ว ค่อยเว้าเรื่องนี้ไปเรื่อยๆ มาลงๆ แล้วสุดท้ายตัวเองก็ต้องตาย ว่าสะดุ้งเลยบัดนี้ ถ้าระลึกนึกถึงชีวิตที่ผ่านมา ฮู้อยู่บ่ว่าบาปกรรมที่เฮากระทำมาแบบนี้แบบนี้ มันสิเฮ็ดให้ตกนรก ตกใจในสะดุ้งนรก ผมก็เลยว่า อดีตมันบ่อาจสามารถไปแก้ไขอิหยังได้ดอก ตอนนี้เฮาอยู่กับไผ อยู่กับพระคุณเจ้านี่แล้ว นั่น เริ่มเป็นแล้วเด้บัดนี้ เพิ่นเริ่มเข้ามาสู่ปัจจุบันแล้ว นั่นแหละ ใคร่ครวญในความตายดีแล้ว ระลึกถึงดีแล้ว คนเฮานี่ทุกข์ยากลำบากเพราะหยัง หาอยู่หากิน เลี้ยงชีพ แม่นบ่ล่ะ คนจนก็หาอยู่หากินเพียงรอวันตาย คนรวยก็หาอยู่หากินเพียงแค่รอวันตายเสมอกัน บ่ว่าผู้ดีไพร่หรือผู้ดียากจนหรือร่ำรวยเป็นเศรษฐี สุดท้ายก็ตายเหมือนกันเด้บัดนี้ ลงตาย สรุปลงเด้บัดนี้ แล้วก็ถามนะ เฮ็ดจั่งใดเฮาสิบ่ตาย ก็บ่ต้องเกิด เฮ็ดจั่งใดสิบ่เกิด ตอนนี้ให้ดูเรา จ้องพระสารีบุตร แล้วเราจะหายใจไปพร้อมๆ กัน แม่นบ่ เพิ่นบอกว่าให้เว้าตามศัพท์มันว่า เอา จงดูอาตมา หายใจเข้า หายใจออก หายใจเข้า หายใจออก ในตำราบอกว่าบรรลุอนาคามีเด้ อย่าว่าล่ะ ว่าบรรลุอนาคามีเด้ อาจจะบรรลุอนาคามีตอนยังมีชีวิตอยู่ กำลังละถ้วยรวยง่วยงงอยู่นะ คงวะอยู่นั่นแหละ แบบนั้นแหละ แต่บาดใจสิขาดสิแทง ความคิดมันบ่ไปทางไหน จักบ่ล่ะ มันบ่มีความคิดนึกปรุงแต่งในทางใดอีกเลย พร้อมกันกับใจขาดเพิ่น เลยว่านั่นเป็นอรหันต์ไปเลย แล้วจั่งซั้นเด้ล่ะ นั่นแหละจั่งว่าทุกคนมีโอกาสสำคัญนะ จิตสุดท้ายก่อนที่ตาย แต่อันนี้ก็ล่อแหลมอยู่ แต่ว่าก็นำมาเว้าเพื่อให้ทุกคนเกิดกำลังใจเด้อ คำว่าล่อแหลมในการใช้ชีวิตอยู่นะ เฮาสิฟลุกจักปานนั้นบ่ แม่นบ่ล่ะ ในคนเป็นล้านๆ ในคืนในจุลคาล เฮาสิฟลุกปานนั้นบ่นะ เฮาสิมีโอกาสตกกระไดพลอยโจนได้ขนาดนั้นบ่นะ เฮามีชีวิตอยู่ เฮามีสติดีอยู่ เฮาคือบ่เอาเฉพาะสิ่งที่เป็นกุศล กุศลคือบ่ให้คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน นี่ มันก็ละอกุศลวิตกเหล่านี้ออกได้แล้ว แม่นบ่ล่ะ ต่อมาเฮาก็ทรงฌานเจริญฌาน เพื่อให้จิตมีกำลังตั้งมั่นเป็นสมาธิ มันตั้งมั่นเป็นสมาธิแล้ว สิ่งใดสิ่งหนึ่งมากระทบกระทั่งแล้ว มันเห็นตามความเป็นจริง ว่าสิ่งใดเกิดสิ่งนั้นก็ดับ บ่มีหยังแช่อยู่ได้ดอกเว้ยนี่ มันก็เป็นวิปัสสนาเอง มันก็รู้โดยบ่ได้คิด ถ้าคิดก็บ่แม่นรู้ แต่ว่าหาทางซื่อเนาะ รู้ มันก็แค่นั้นแหละ มันเลย มันก็เป็นจั่งซั้นแหละ ไปเลยได้บาดนี้ มันก็เป็นแบบนั้นของมันนี่หว่า มันก็เข้าใจไปเลย ในจุลคาลจิตสุดท้าย คนตายปุ๊บ ต้องเป็นอรหันต์แน่นอนอยู่แล้ว เราได้อนาคาตอนที่เรายังคุยอยู่ แล้วว่าล่ะ นั่นแหละ เว้าเป็นกำลังใจแต่ละคน เฮานี่ยังแข็งแรงดีอยู่เดี๋ยวนี้ แต่ละคนนี่ถือว่าแข็งแรง บ่ได้แม่นนอนคือนายจุลคาต นายจุลคาตมันนอนแล้วเด้ แต่ว่านอนเสื่อนอนหมอนแล้ว แล้วรวยละลิ้นสิตายแล้วเด้นั่นน่ะ แต่นั่นก็คือพระโมก เอ้ย บ่ พระสารีบุตร เพิ่นมาคิดระลึกนึกถึง เพิ่นสิตอบบุญแทนคุณผู้ใด อยู่ในภพใดแบบใด พอสิคุยกันได้ แต่ว่าเป็นสัตว์เดรัจฉานมันก็บ่เอาละนะ ก็เลยเห็นนายจุลคาตเคยเป็นมารดาหรือบิดา ผู้แม่เคยเป็นแม่ ผู้พ่อ ผู้นี้นายจุลคาตเคยเป็นพ่อ ก็บ่ฮู้แล้ว แต่สิกลับใดแล้ว เป็นนี่เนาะ นั่นแหละ แล้วพวกเฮาสิโชคดีขนาดนั้นอยู่บ่ แล้วพวกเฮาสิรออาศัยจังหวะตกกระไดพลอยโจน ตอนนี้เฮาสามารถกำหนดตนเองได้ เฮาก็กำหนดตนเองตั๊วเนาะ จะว่าจะไปอาศัยและพึ่งพาไผ จงอาศัยลมหายใจในตนเอง ลมหายใจมีของไผของมันอยู่แล้ว ฮูดังไผฮูดังมัน ขึ้นอยู่กับสติของเจ้าของเอง ขึ้นอยู่กับการนึกของเจ้าของเองเด้อ ทุกคนมีสิทธิ์ทั้งนั้นแหละ เฮาบ่ได้บาปขนาดถึงว่าคือนายจุลคาตดอกเว้ย อยู่ในนี้มันมีผู้ใดฆ่าคนอยู่บ่เดี๋ยวนี้เนาะ มีแต่หลวงพ่อนี่ตั๊วฆ่า ฆ่าแม่งซุมื้อเอารถไปก็เลย ผู้ใดว่าฆ่าแม่งรถมาบ่เข้าทางเฮานี่เนาะ เฮาบ่ได้เฮ็ดบาปหยังขนาดนั้นดอก ไผก็ดีว่า โจรองค์เลยมารแท้ๆ ฆ่าคน 1016 คนนี่ละมั้ง ก็ยังบรรลุอรหันต์ได้ตั๊วเนาะ สันตติอำมาตย์ทั้งสิไปฮู้จักทีปจักแดนหยังเนาะ ขอให้กำลังใจเด้อ อย่างเช่นพวกอยากเข้าวัดอยู่ อยากฟังธรรม อยากปฏิบัติอยู่ แต่ว่ามาติดมาขัดตรงที่ว่ายังทำมาหากินอยู่ ยังฆ่าปูฆ่าปลาฆ่าเป็ดฆ่าไก่ฆ่ากบฆ่าเขียดหอยแครงและแมลงภู่อยู่ ก็เลยว่า โอ้ย ข้อยบ่ทันได้ดอก ข้อยยังละบ่ได้ มันบ่ทันกิเลสล่ะ มันบ่ทันตัณหา คำว่าละบ่ได้ แม่นบ่ล่ะ ถ้าละได้มันก็เป็นอรหันต์เบิดตั๊วเว้ย แม่นบ่ซั่น บ่หาธรรมะเลย คิดยากลำบาก บางครั้งก็ลักเล็กๆ น้อยๆ บ่พอสิอิหยังดอกนะ ก็เขายอมรับในตนเขาเองแหละ เขาจั่งว่าข้อยเข้าวัดบ่ทันได้เนาะ แต่ปฏิบัติทันได้ดอก หรือใช้คำว่าห่วงนั่นห่วงนี่ โอ้ย ห่วงหลานมั่ง ห่วงลูกมั่ง หนี้สินมั่ง หลายอย่างที่เว้ามา นั่นคือเครื่องเรียกว่ามาร อภิสังขารมารที่มันเกิดแก่คิดขึ้นมา เป็นเครื่องรั้งตนเองพวกนี้ นั่นแหละ บัดนี้ถ้าเฮาบ่มาฝึกมาหัด เฮาสิฝึกสิหัดยามใด ก็เลยว่าแย่งชิงมันมามั่งแหน่ กับอีกอย่างหนึ่งเกี่ยวกับเรื่องศีลข้อที่ 1 แม่นบ่ คนสิกังวลหลาย เพราะว่ายังฆ่าเป็ดฆ่าไก่ฆ่าปูฆ่าปลา กบเขียดหอยแครงแมลงภู่ ปลาทูแล้วปลาอีหื้อ ยังเฮ็ดอยู่นั่นน่ะ ก็เลยบอกว่า ถ้าคันซั้นเฮาก็แย่งความคิด หรือแย่งความเชื่อ หรือแย่งความเห็นตัวนั้นออกมาแหน่ แย่งความอยากตัวนั้นออกมาแหน่ มื้อละเล็กมื้อละน้อย อย่าไปเชื่อมัน ว่าเข้าวัดบ่ทันได้ อย่าไปเชื่อมัน ความคิดนั่นน่ะ ว่าเจ้าของเป็นคนบาป ยังเฮ็ดบ่ทันได้ โอ้ย หนี้สินก็ยังหลายอยู่ เห็นบ่ หลานก็บ่ทันได้ใหญ่ ลูกก็บ่ทันได้หยังก็ว่าไป คนเฮามันบ่เฮ็ดงานสอดแจ้งดอกเว้ย ไผก็เลยเนาะ ปลีกเวลามัน ปลีกเวลาออกจากกิเลสมารตัวนั้นแหน่ อันอยากได้อันนั้นแหละ เอิ้นว่ากิเลสมาร อยากรวยนั่นแหละ วัตถุสมบัติต่างๆ ที่อยากได้ เอิ้นว่ากิเลสมาร เฮ็ดจั่งใดก็เอาเวลาจั่งซี้ มันบ่แม่นเวลาเฮ็ดงานดอกเนาะ 2 ทุ่ม มาฟังธรรมแหน่ละเว้ย มาทีแรก มันก็คิดถึงบ้าน มันก็คิดถึงงาน มันก็คิดถึงสัตว์เลี้ยง บุคคล สัตว์สิ่งของต่างๆ ยังห่วงอยู่แม่นบ่ กายมันอยู่นี่อยู่ทีแรก แต่ว่าใจมันก็อยู่บ้านคือเก่าแหละเนาะ แต่ว่ามาดูเข้า ดูเข้า ชินเข้า ชินเข้า มันก็สิย้ายใจ ย้ายความคิด ย้ายความรู้สึก มาอยู่วัดเองดอกนา แม่นบ่ล่ะ โดยเกิดความเคยชินเองนั่นแหละ เอิ้นว่าชินกับสิ่งที่เป็นกุศล เอิ้นว่ามาสั่งสมกุศลไว้แหน่ ซ้ำเฮายังสามารถทำได้ เฮาบ่ฟลุกคือนายจุลคาตเด้ แม่นบ่ล่ะ เฮาก็บ่ฟลุกคือสันตติอำมาตย์เด้ บ่ฟลุก มันเข้าใจง่ายเนาะ แต่ว่าคนที่ฆ่าปูฆ่าปลานั่นนี่อยู่นั่นน่ะ แย่งมาแหน่ มันบ่บาปดอก เจ้าออกไปนี่จะไปฆ่ามันก็เฮ็ดไป แต่ช่วงที่เฮามาฟังธรรมอยู่นี่ มันมีศีลแล้วเด้ จักวันนี้เว้าเรื่องศีลนี่ บ่จำเป็นต้องไปสมาทาน บ่จำเป็นต้องขอ บ่จำเป็นต้องตั้งหยัง เป็นขึ้นมาเองเด้นี่ ความคิดที่ไม่เข้าไปเบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินทั้งมนุษย์และอมนุษย์ นี่แหม มันเป็นของมันแล้วเด้นี่ บ่หาแต่สมาทาน บ่หาตั้งแต่ขอ บ่หาแต่ตั้งเจตนาขึ้นมา มันเป็นของมันเลย เห็นบ่นี่ ในช่วงระหว่างที่เรากำลังฟังอยู่ ใหม่ๆ ก็ฝืนกันธรรมดา ฮู้ๆ ยามใดสิเซาเด้ ยามใดสิจบเด้ อยากเมือเนาะ กายอยู่ที่นี่ ใจอยู่ที่บ้าน อยู่ที่งาน อยู่ที่กบ อยู่ที่เขียด บุคคลสัตว์สิ่งของ อยู่ที่วัว อยู่ที่ควาย เห็นบ่ ทีแรกก็ฝืนกันมาก่อนเลย เฮ็ดไปเฮ็ดมามันค่อยชินเอง จั่งซั้นละ คือตาค้อนกับเมียน่ะ กับอีอัน อีหยัง ขี้ร้ายอยู่แล้วล่ะ อีห่าก็เลย เฮาหาอันตุ่มขี้แมงวันนี่ไง ติดที่ศพมันทั้งเทิง เนาะ ตาสิน ตุ่มขี้แมงวันใหญ่ใส่นิ้วก้อยนั่นแหละ อีหยักษ์ขมูขี้ ผีพึ่ม เมียตาค้อน นั่นแหล้ว มันตกล้อเฮาซื่อๆ ตัวนี้ ใช่บ่ล่ะ สิอยู่จะบ่อยู่ ฆ่าว่าซั่น มันเลยอยู่เลยเท่าเดี๋ยวนี้ มันสิเมือบ้านแล้วเด้ เพิ่นมา เพิ่นมีแต่สิเมือเด้นั่น สองผัวเมียนั่นก็เลย กระเทินเลยว่าสิ เอาสิอยู่จะบ่ สิพักอยู่บ่ นั่นพักอยู่ ว่าซั่น บ่พักบ่ได้ติ รับปากเฮาแล้วเนาะ จั่งซั้นแหละ ฝืนอยู่ บัดนี้ คิดแต่ว่าฮอดบ้าน คิดแต่สิไปขายของ คิดแต่สิไปส่งของเนาะ คิดแต่สิใช้หนี้ มันหนี้หลายเด้ซั่น ลูกผู้เอาไปเฮ็ดหนี้ก็ยามใดสิมาใช้หนี้ให้พ่อให้แม่ดอกเนาะ ผู้เอาไปเฮ็ดลาวเป็นหนี้นั่นนะ นั่นแล้ว ลาวบ่ได้อยากอยู่เด้ ลาวมีแต่อยากเมือเด้ ฝืนครั้งที่หนึ่งนะ ผ่าน นอนก็นอนคิดฮอดเฮือนนั่นแหละ ว่าหยังสินอนก็บ่หลับ คิดฮอดของ ย้านเขาลักของอยู่เฮือนอยู่บ้าน เพราะลาวขายของเบ็ดเตล็ดต่างๆ กับส่งตามร้านค้า ขายส่งเนาะ จั่งซั้นนี่ มื้อที่หนึ่งก็อยู่ได้เว้ย มื้อที่สองก็อยู่ได้เว้ย เนี่ย ก็ค่อยไป ค่อยมา ค่อยมา ค่อย เอาไปเอามาบัดนี้ ตะกี้กายอยู่วัด ใจอยู่ที่บ้าน บัดนี้กายอยู่บ้าน ใจอยู่วัดเด้ นี่เห็นบ่ มันสลับกันนะ แล้วจั่งซั้นแล้ว สำคัญคือหยัง แต่ว่าสำคัญคือใจ เห็นบ่ล่ะ คือใจ คือความรู้สึกต่างๆ ความคิดต่างๆ มันมาอยู่พี้แล้วเดี๋ยวนี้ เดี๋ยวนี้จักมันสิฟังบ่ฟังเด้ เนาะ มันมักนอนหลับถ้าฟังเทศน์ มักนอนหลับ จั่งซั้นตั๊ว มันขี้คร้าน ขี้คร้านดอก แต่ว่าแนวนั้นแหละ จั่งซั้นแหละ นี่แหละคือเขาฝืน ฝืนจนชิน บัดนี้กายอยู่บ้าน แต่ใจเขาอยู่วัด ใจเขาอยู่กับธรรมเด้ มันอยู่กับคำสอนคำเทศน์นี่ ใจเขาใคร่ครวญกับอนิจจังทุกขังอนัตตา ใจเขาใคร่ครวญกับทุกข์ต่างๆ อันเกิดจากโรคภัยไข้เจ็บ เขาใคร่ครวญกับ มันแม่นความหลวงพ่อเว้ย มันจั่งสิประสบความสำเร็จในชีวิต ร่ำรวยมีเงินทองชื่อเสียงเกียรติยศ สุดท้ายเจ้าก็ตายเหมือนกัน หรือเจ้าจะไม่ประสบความสำเร็จอะไรเลย สุดท้ายก็เจ็บไข้ได้ป่วยตายเสมอกัน คนเฮาก็เกิดมาหากินเพียงแค่รอวันตาย ซ้ำตาย มันแม่นเด้ เด้ ใจที่เคยทะเยอทะยาน ใจที่เคยโกรธ ใจที่บ่ได้ดังใจนะ มันโมโหโทโส มันเคยสาปเคยแช่งอาฆาต แม่นบ่ มันผ่อนออก มันคลายออกเด้ ปัสสัทธิแปลว่าผ่อนคลายออกจากกิเลสตัณหาและอุปาทาน เข้าใจบ่ล่ะ ผ่อนคลายออก ผ่อนคลายออก มันบ่ทันได้ขาด นั่นแหละ เขาก็ฝึกของเขาจั่งซั้นตั๊ว เขาก็บ่ได้ว่าเขาสิละได้เด็ดขาด พวกเฮาสิตกกระไดพลอยโจนได้เหมือนนายจุลคาต มันยากอยู่เด้ หรือพวกเฮาสิตกกระไดพลอยโจนได้เหมือนสันตติอำมาตย์ อันนี้เว้าในแนวทางให้กำลังใจคนที่ว่ายังฆ่าสัตว์อยู่ ยังป่นปลา ยังป่นกบ ยังป่นเขียด ยังซ่อนฮวก ยังขั่วแมงจีนูนและจีหลีดจีโป่งอยู่แม่นบ่ล่ะ ยังกินซ่อนมันอยู่ พวกเจ้ากระชากลากมันมาหน่อย กระชากออกจากความเชื่อ กระชากออกจากกิเลสตัณหาตัวนั้น กระชาก มื้อหนึ่งได้เพียงแค่เมล็ดพันธุ์ผักกาดนี่ก็เอา หมายถึงความสงบ ปราศจากความคิดนึกในความอยากได้ อยากดี อยากมี อยากเป็น แค่เท่ากับเมล็ดในพันธุ์ผักกาดนี่เอาละนะ ก็เรียกว่าค่อยเป็นค่อยไป มันก็ค่อย ซ้ำเฮายังมีสติดีอยู่ ซ้ำเฮายังมีโอกาส แม่นบ่ล่ะ สันตติอำมาตย์นี่ หลังจากเว้าเรื่องพวกเดียรถีย์นอกศาสนานี่ สิไปติดสินบน เพื่อขอที่อยู่อาศัยกับพระเจ้าปเสนทิโกศล พระเจ้าปเสนน่ะรับทองคำเขามาห้าเหลี่ยมเกวียน ตลอดเงินและเครื่องของใช้อีกมากมาย นั่นแหละ เพิ่นก็ตายใจกับซี้หม่องให้เขาอยู่ เอาอยู่หั่นอยู่นี่ อยู่หั่นอยู่นี่ แม่นบ่ล่ะ แต่ว่าเพิ่นบ่เห็นภัยอันตรายอันจะเกิดแก่พุทธศาสนาและบ้านเมืองของพระองค์เอง เขาได้หยังก็เหมือนกับว่าเขาส่งส่วยนั่นแหละ อันนั้นอันนี้เพิ่นก็ดีใจตายใจว่าเขานั่นเคารพนับถือเจ้าของจริงๆ แต่ว่าพระพุทธเจ้ารู้ว่าเขากำลังนำทรัพย์ทั้งหลายที่หามาได้ไปฝากไว้ในที่ปลอดภัย เพราะว่าอยู่ในกษัตริย์ เจ้าฟ้ามหากษัตริย์รักษาไว้ มันปลอดภัย โจรลักไปไม่ได้ เพราะว่าทหารหลายเนาะ จั่งซั้นแหละ แต่พระพุทธเจ้าเล็งเห็นว่าคนพวกนี้เมื่อซ่องสุมกำลังได้เต็มที่แล้ว ก็จักทำการกบฏ ฆ่าเอาเมืองโกศลนั่นน่ะ แม่นบ่ล่ะ ฆ่าเอาเมืองสาวัตถีนั่นแหละ กรุงสาวัตถีนั่นแหละ ฆ่าเอา สิฆ่ากษัตริย์ได้ผู้เดียว แล้วก็ทั้งเบิดเขาก็ยึดเบิด แม้ทรัพย์สมบัติที่เขาฝากไว้ เขาก็ได้คืนอยู่แล้ว และก็ได้ต่างๆ นานาสารพัดที่เป็นของเมืองนั้นพร้อม เมียของกษัตริย์เขาก็ได้ทรัพย์สมบัติเรื่องสมบัติตลอดทั้งไพร่ฟ้าประชาชนเขาก็ได้ทั้งเบิด พุทธเจ้ารู้ ไปซี้หม่องอยู่ให้ใกล้ๆ กับวัดเชตวันซ้ำแหม บาดนี้ เห็นบ่ล่ะ ไปซี้ให้ใกล้ๆ นั่นแหละ ให้เขาอยู่แบบนั้นแบบนี้ เขาจะได้รู้ความเคลื่อนไหวในวัดพร้อม เขาจะรู้จักวิธีการไปของมาของพุทธเจ้าพร้อม เขาจะฆ่าทั้งพระพุทธเจ้า เขาจะฆ่าทั้งพระเจ้าปเสนนั่นแหละ จักว่าล่ะ นั่นแหละ พระพุทธเจ้ารู้ตั้งแต่ความคิดแรกของเขา รู้จนว่า ถ้าเราตถาคตไม่แก้ ก็ไม่มีใครแก้ ก็ไม่มีใครจุดปมตรงนี้ได้ ก็เลยให้พระอานนท์ไปเอิ้นพระเจ้าปเสนมา หลบพุ้นหลบพี้ก็บ่มา ครั้งแรก ครั้งที่สองก็พระอานนท์ไปเอิ้นอีกก็บ่มา โอ้ เวลามันจ่อเข้า จ่อเข้าเรื่อยๆ นะ หมายถึงว่าเขาเตรียมการไปเรื่อยๆ เหมือนกัน พุทธเจ้าไปเองเว้ย ก็อยู่ในวัง แต่บ่ได้ไปไสดอก กำลังนอนกับผู้สาว กับเมียใหม่อยู่ จั่งซั้นแหละ พุทธเจ้าไป ฮ้อนเด้ อยู่บ่ได้เด้ เพิ่นบ่ได้อยู่แบบ เพิ่นยืนตากแดดอยู่เด้ เพิ่นอยู่ตากแดดอยู่กลางพระลานนั่นเด้ เจ้าพุทธ โอ้โห บ่ได้ อยู่บ่ได้ ฟ้าวออกมา แต่ว่าก็แก้ตัวเด้ พระองค์เสด็จมาโดยลำพัง พระองค์เฮ็ดให้กายลำบากแนวนั้นแนวนี้ เป็นหยังคือบ่ให้ผู้ใดผู้หนึ่งมาเรียกผู้ข้าเข้าไปเฝ้าก็ได้ดอก ว่าซั่น โอ้ย พระอานนท์มาสองเทื่อแล้วนะ นั่นแหละ ไปวัดเชตวันน่ะ เพิ่นเว้า เพิ่นก็เลยเว้าให้ฟัง มหาบพิตรฮู้จักบ่ ที่เอาทองคำไปให้ 5 เหลี่ยมเกวียน ตลอดทั้งเครื่องใช้ เครื่องเงิน เครื่องหยังต่างๆ น่ะ ฮู้จักบ่ เขาฝากไว้ ฝากไว้แบบใด เขาเอามาถวายเป็นบรรณาการของผู้ข้า ผู้ข้าก็รับไว้ ก็เลยซี้ว่าให้อยู่หม่องหั้นหม่องนี้ ฮู้อยู่ว่ามันอันตรายเพียงใด เขากำลังซ่องสุมกำลัง เขากำลังซ่องสุมหรือกำลังสร้างอาวุธขึ้น เพื่อที่จะสังหารพระองค์เอง ตลอดทั้งเราตถาคตนั้นด้วย อย่าว่าแต่ของที่ทรงส่วยมาเลย นั่นเหมือนกับว่าเขาได้ฝากทองคำไว้กับพระองค์ นั่นเขาได้ฝากเครื่องใช้ไม้สอยต่างๆ ไว้กับพระองค์ เพราะพระองค์จะเป็นผู้รักษาเอาไว้ดีแล้ว รักษาไว้ให้เขา รักษาไว้แบบไหน สุดท้ายเมื่อกองกำลังของเขาซ่องสุมแล้ว เขาจะร่วมมือกัน เขาจะกบฏกับพระองค์เอง เข้าใจบ่ล่ะ เขาจะกบฏต่อพระองค์เอง มหาบพิตรควรที่จะใคร่ครวญพิจารณาให้ถี่ถ้วนด้วยเถิด บอกเสนอไป คืนเมือ ไล่พระเจ้าปเสนทิเมือตัว คิดไปคิดมา โอ้ แม่นความเพิ่นเด้บัดนี้ ทองคำนี่ เงินนี่ ตลอดทั้งเครื่องใช้ เขามาฝากกู แม่นความเพิ่น แม่นบ่ล่ะ ถ้าเกิดว่าเขาซ่องสุมกำลังได้เต็มที่ เป็นก่อกบฏได้ เขาฆ่ากูตาย ทั้งเบิดนี่ก็เป็นของเขาเบิดนี่หว่า ฮ้อนใจตัวนี้ สันตติอำมาตย์เข้ามานี่ จัดกำลังชุดหนึ่ง ไปฆ่าพวกเดรัจฉีนอกศาสนานั่น อยู่ใกล้ๆ วัดเชตวันนั่นแหละ อย่าให้รอด อย่าให้รอด อย่าให้เหลือแม้แต่เพียงคนเดียว แม้กระทั่งท้องมันก็ซ่าง ฆ่าแม่งโลด แต่ว่าล่ะ พวกนี้เป็นคนบ่มีคุณธรรมดอก นำมัน สันตติอำมาตย์ก็นำทหารออกไป นั่นแหละ แต่ว่าก็ตอนที่ทหารฮึ่มๆ ออกไปก็ไปปราบกบฏชายแดน ว่าเด้ ก็สิแม่นนั่นแหละ มันบ่แม่นชายแดนดอก ก็อยู่ในเมืองกับของเองนั่นแหละ สุดท้ายฆ่าตายจนเบิดเลย เบิด บัดนี้สันตติอำมาตย์นำกองทัพกลับคืนมาแล้ว เลี้ยงฉลองให้ 7 มื้อ เรียกว่าล่ะ 7 มื้อ 7 คืน ประทานนางสนมผู้หนึ่งให้ นางรำผู้หนึ่งให้ เป็นผู้สาวน้อย 16 ปี ฟ้อนรำก็งาม เสียงก็ดี นั่นนี่ แล้วก็มันก็ลดหุ่นตนเองนำ หยังหลายอย่างแล้ว มันก็ทรมานตนเองเพื่อให้สวยให้งามนั่นแหละ ฝึกซ้อมตนเองเนาะ นั่นแหล้ว มาก็เลี้ยงฉลอง กินเหล้าเมายา ฆ่าเป็ดฆ่าไก่ฉลองกัน ฆ่าเป็ดฆ่าไก่ ฆ่ากวางหมูป่า ย่างกิน แต่ว่าหอยแครงแมลงภู่บ่ทันได้ดอกสมัยนั้น มีแต่ของแบบนั้นซะก่อน บ่มีหอยแครงเด้อ แต่สิ เบียร์มันก็ทันได้มีดอก เจ้าเหล้าต้มเหล้าโทนี่มีแล้ว นำกันอยู่ซั่น สาโททั้งหลาย นางสนมก็ โอ้ย สนุกสนาน ขี้คุยโว้โอ้อวดอยู่หั่นแหล้ว เป็นได เป็นไดฝีมือกู เป็นไดกูฆ่า เห็นบ่ กูฟันคอเทื่อละสอง เทื่อละสาม เว้าไปเลย นั่นแหละ ทั้งฆ่า เห็นบ่ ทั้งพูดปดพร้อม บางอย่างมันก็เว้าเวอร์เกินความจริงจั่งซี้ เลยเอิ้นว่าพูดปด ทุกสิ่งทุกอย่างผิดเบิด ทั้งเมาเหล้าพร้อมเนาะ แล้วก็มีนางรำที่เพิ่นประทานให้ โอ้ย คุกคีเหล้ายาสุราและเมรัยทั้งหมด ผิดศีลเบิด ถ้าสิเว้าเรื่องผิด ในมื้อที่ 7 มื้อสุดท้าย ยามมื้อเช้า ขี่คอช้างเดงเงงเดงเงงอยู่ เฮ็ดเอียงเดงเงงอยู่เด้ เอียงเสลงเงงอยู่ อันทหารคู่ใจเพิ่นอยู่ทางหลัง คอยประคองไว้ มันสิตกช้าง ดึงทางนั้น ดึงทางนี้ไว้ งวกพุ้นงวกพี้อยู่ แต่มันเฮาสิซากคอมันสิฟ้ามือใส่กกหูมันซื่น พระพุทธเจ้ากับพระอานนท์บิณฑบาตออกมา พระเจ้าได้ยิ้มขึ้น แย้มพระโอษฐ์ ยิ้มจักหน้อย บ่ยิ้มหลาย พระอานนท์ก็เลยสงสัย เกิดเหตุอันใดพระเจ้าข้า อ๋อ วันนี้ สันตติอำมาตย์ จะเข้าถึงที่สุดแห่งธรรม จะบรรลุอรหันต์นั่นเอง พระอานนท์เพิ่นก็งงแล้ว สิบรรลุจั่งใด เมาเหล้าอยู่เทิงคอช้าง สะเลงเงงอยู่ ยกมือไหว้พระพุทธเจ้าก็สิตกช้าง เขาได้ดึงกะช้างไว้ แล้วกลับไปก็กินเหล้าเมายาอีกนั่นแหละ ทีนั้นก็มาลำ ลำไปลำมาก็มันก็วิน งวกงาก ล้มลงหัวฟาดพื้น ตายซ้ำ อีห่านั่นก็เลย ตอนไปสวรรค์นั่นล่ะ อีห่านั่นก็เลย มันตามมาตั้งตามบัญชา ตายโคโล ไปแล่นไปกอดเขาก็เอามาจูบมาดมมาหั่น สิปั๊มจั่งใด หัวใจมันเลยบ่คืนติ เสียใจแฮงหลาย แต่ความคิดนึก เห็นบ่ คิดถึงพระพุทธเจ้า ผู้ใดก็บ่อาจสามารถสิมาปลอบใจได้ พระเจ้าปเสนทิก็บ่อยู่เด้ ลาวก็ไปสนุกสนานกับลาวคือกัน คือลาวปล่อย เอาเลย เต็มที่ 7 มื้อ ให้สันตติอำมาตย์นั่นนะ ลาวก็หนีไปหาสนุกสนานกับลาวคือกันเด้ สิแล่นไปหาพระเจ้าปเสนทิ พระเจ้าปเสนทิ โอ้ บ่อยู่นะ แล้วก็ห้ามบอกอีกว่าอยู่ไส เรียกว่าล่ะ ไม่รบกวนคือกัน ลาวก็เอาของลาว แต่ละ คิดถึงว่าคนผู้ใดสิมาปลอบใจ คลายความโศกเศร้าอาลัยตัวนี้ได้นอ ในความคิดในขณะนั้นคิดถึงแต่พระพุทธเจ้า ตอนที่เจ้าของอยู่เทิงคอช้าง เอียงสะเลงเงงไหว้พระพุทธเจ้า ย่างสวนกันมานี่ แต่ว่าล่ะ พุทธเจ้าออกมาแต่ทางนี้ เพิ่นสิไปวังนั่นแหละ ที่แต่ โอ้ย ลุกได้ก็แล่นหัวสักหัวขวาง ด่วนๆ ไปที่ไปหาพุทธเจ้า พระพุทธเจ้าเทศนาสี่ข้อความนั่นเด้ บรรลุอรหันต์ซ้ำ ถือว่าสันสตินะ เธอจงแสดงธรรมเพื่อให้ภิกษุทั้งหลายคลายความสงสัยในการบรรลุอรหันตผลของเธอเถิด เห็นบ่ล่ะ เหาะขึ้นไปสู่กลางอากาศ แสดงฤทธิ์ต่างๆ เด้ แปลงเป็นดวงอาทิตย์มั่ง พระจันทร์มั่ง แปลงเป็นพระอินทร์มั่ง แปลงเป็นพระพรหมมั่ง สารพัด จับเอาดวงเดือนและตะวันมาไว้ในกลางฝ่ามือมั่ง แล้วก็แสดงข้ออรรถข้อธรรมไปมั่ง สุดท้ายก็กลับลงมาไหว้พระเจ้า ขึ้นไปใหม่ ในช่วงระหว่างลำเทาลำตาล อธิษฐานใส่เตโชกสิณไฟไหม้ร่างกายเจ้าของเอง กระดูกแปรเปลี่ยนเป็นพระธาตุ อัฐิธาตุ เห็นบ่ล่ะ จั่งซั้นแหละ หว่านลงมาให้ภิกษุทั้งหลายตลอดนั่นแหละ คลายความสงสัยว่า อ้าว บรรลุอรหันต์อีหลีนี่หว่า จั่งซั้นแล้ว เมื่อบรรลุอรหันต์ พุทธเจ้าบอก เก็บอัฐิธาตุเพิ่นไว้ แล้วไปทำเจดีย์ตั้งไว้ว่า นี่เป็นเครื่องรับประกันและยืนยันว่า ผู้นี้บรรลุอรหันต์แท้จริง เห็นบ่ล่ะ จั่งซั้นแล้ว เมื่อพวกเฮาสิฟุกแบบนั้นบ่ล่ะ เนาะ ฆ่าคนดีๆ ก็บรรลุอรหันต์ได้ เมื่อฟุกบ่ฟุกก็ซ่างแม่มึงนะ ว่าแต่มึงมารบกวนกู กูก็ฆ่าแม่งโลดคือกันนั่นแหละ เนาะ แต่ศีลเฮา ไผก็ซ่าง มาบ่ได้มาทำบุญทำทาน มาแบบฆ่าเลยเฮา สันตติอำมาตย์ แล้วก็ยังบรรลุได้ตั๊ว ฆ่าคนเอาบุญกันไหมเนาะ ฆ่าคนเลวมันบ่ได้บาปดอก นำแม่งโลด นั่นแหละ เฮาบ่ได้สนใจว่าสิเป็นข้าราชการดอก เพราะว่าส่วนมากเป็นหยัง ใช้คำว่าเจ้าหน้าที่ แต่ว่ามาหาอยู่หากิน เบียดเบียนข่มเหงรังแกประชาชน โดยเฉพาะเฮ็ดกับพระนี่มันง่าย พระสิเฮ็ดหยังคืนก็บ่มีสิทธิ์ บ่มีสิทธิ์ ห่วย แต่ว่าฟันคอมันขาดได้อยู่นะเนาะ แม่นบ่ หรือว่าเว้าในแม่งกฎหมายนี่ เตะปากแม่งก็ได้อยู่ตั๊ว มันบ่มีกฎหมายมาดึงขาไว้ดอก แต่เตะปากมันนะ เนาะ ค้อนเด้อเฮา คมแฝกเฮาอยู่ในคลังนั่นแหละ แต่ฟังเสียงระฆังปุ๊บ เปิดออกมา ถือค้อนโบราณตีตุ้มตั้มตุ้มตั้มเอาโลด ผู้ใดเข้ามาแนวใดก็ซ่าง ข้าราชการมีแต่คนเห็นแก่ตัวแล้วก็โลภดอก ปีนมาทางนี้โลดบาดนี้เฮา มันรู้ได้คือเก่าล่ะ ภาษาส่ำนั้น พวกเขาเลวอยู่แล้ว พวกคนบ่มีคุณธรรม บ่มีศีลธรรม นำมาโลด ผู้ใดมาก็ซ่าง อีแม่งโลด บักใหญ่ๆ มา มึง กูหังสิเฮ็ดเป็นโมเดลซ้ำ เขาจองไว้แล้วล่ะ แย่งกันจองไหม จองไผจองอันเนี้ย อันนั้นแหละโมเดลเขาว่า มึงบ่รอดดอก อันพวกใดมาทำลายศาสนานี่ กฎหมายก็บ่ได้ลากขา บ่ได้มัดแขนไว้เด้เนาะ ตำรวจมายามมันเหตุการณ์แล้วล่ะ เขาฆ่ากันตายแล้ว มันจั่งมาดอก มันมาเคลียร์พื้นที่ สมชื่ออยู่เด้ ผู้พิทักษ์สันติราษฎร์ เขาฆ่ากันตายแล้ว เรื่องมันเงียบสงบแล้วเด้ เอา สันติแปลว่าสงบเนาะ ประชาชนฆ่ากันตายสงบเรียบร้อยแล้ว เขาจั่งมา แม่นอีหลีเด้ เว้ว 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 รอละบักห่านั่นบัดนี้ ทำท่าถ่ายรูป ปุ๊บปุ๊บพับพับ เอาแนวละลายมาดึงพุ้นดึงพี้ นั่นแหละ พูดถึงสันตติอำมาตย์เด้อ ฆ่าคนอยู่คักๆ เลย ได้ยังว่าบรรลุอรหันต์เฉยแหมเนาะ เฮาก็สิย้านแม่งหยังกะด้อแท้ คนเห็นแก่ตัวมันบ่บาปดอก ส่ำกันล่ะกับตบยุง เวลายุงกัดพวกเจ้า พวกมีเมตตาสูง พวกเจ้าเฮ็ดจั่งใดเนาะ ปล่อยมันกินบ่ แม่นบ่ล่ะ โอ้ บริจาคเลือด ได้บุญได้กูเนาะ เมื่ออยากได้หลายไปนั่งอยู่ในป่าเด้อ เต็มจากภาคอยู่ บริจาคโลหิตให้ยุง อานิสงส์หลายเด้ เป็นไข้มาลาเรียตายเลย อานิสงส์หลาย ซั่นแหล้ว เว้าตามความเป็นจริงนั่นแหละเว้ย อย่าทำท่าเว้าคือหลายเนาะ ยุงมาเฮาก็ยังฟาดปัวโลด มันเป็นสัญชาตญาณ ปฏิกิริยาเอฟเฟกต์ เรียกว่า เฮาก็เอฟเฟกต์มันคือกันตั๊ว ให้ข้อคิด ให้แนวคิด คนที่ว่า ข้อยยังรักษาศีลบ่ได้ ข้อยยังฆ่าปูฆ่าปลาอยู่ สันตติอำมาตย์ฆ่าคน แต่ก็ยังสามารถบรรลุอรหันต์ได้เนาะ ทั้งกินเหล้าเมายาพร้อม ทั้งอันมีผู้สาวสมัยมาเอาอกเอาใจเต้นรำทำเพลงพร้อมนะ ภาษาฆ่าปูฆ่าปลาเนาะ ฆ่าแม่งฮอดช้าง ก็ยังมันมีช้างให้ฆ่ากันเลย อย่าโลกสวย อย่าอันนั้นอันนี้หลายเนาะ เอา สมาทาน